sāvakasaṅgho, saṅghaṃ namāmi. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano, evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale. Aparājitapallaṅke sīse paṭhavipokkhare abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu. Padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā. Padakkhiṇāni katvāna labhantatthe padakkhiṇe. Sabbītiyo vivajjantu sabbarogo vinassatu mā te bhavatvantarāyo sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino cattāro dhammā vaḍḍhanti āyu vaṇṇo sukhaṃ balaṃ. เอาแล้วบ่ ศรัทธาญาติโยมเนาะ ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโห นำไหว้พระสวดมนต์ไปปั๋นปอนไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้วพระแก้วเจ้าตังสามประก๋านเนาะ จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระสงฆ์องค์สามเณรเจ้า ตี้อยู่กับวัดกับวาเนาะ ปฏิบัติศาสนกิจ หรือว่าบริหารวัดวาอาราม ผ่อก้อยดูแลสืบศาสนากั๋นไป ศรัทธาญาติโยมตังหลายเนาะ ขอครูบาอาจ๋ารย์เฮานะ อยู่เย็นเป๋นสุขเนาะ มี เป๋นแก๋นนำในก๋านกึ๊ดสร้างหางแป๋ง เป๋นแก๋นนำในก๋านตี้ยึดเหนี่ยวจิตใจ๋ของบรรดาศรัทธาญาติโยมตังหลายนะ เปิ้นมีก๋านตังบ้านตังจอง เขาก็ไปจูไปจวย วัดจวยวัด บ่า วัดจวยบ้าน บ้านจวยวัดนะ เป๋นความสมัครสมานสามัคคีปรองดอง สมานฉันท์กั๋นไปนะ มีความก๋านกุงรุงเริงเนาะ ในพระศาสนาขององค์พระสัมมาสัมพุทธเจ้านะ แล้วก็ขอหื้อมีสรีติคา อายุหมั้นยืนยาวสืบศาสนากั๋นไป ตลอดเถิงศรัทธาญาติโยม ป้อออกแม่ออกก็ขอหื้ออยู่ดีกิ๋นหวานเน่อ แน่ อยู่ดีกิ๋นหวาน อยู่ดีกิ๋นลำ หน้าแดงแสงเหือ สุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อ ศรัทธาไปวัดไปวาบ่ได้ก็อยู่กับบ้านกับจองหาเนาะ เอาบ้านเป๋นวัด ฟังน้ำฟังธรรมกั๋นไป ศรัทธาญาติโยมตังหลายนะ เอาบ้านเป๋นวัดก็คือปฏิบัติปัดโปนะ ผ่อลมหายใจ๋นะ อยู่กับบ้านกับจอง ฟังน้ำฟังธรรมไป มันตึงมีวันค่ำนะ 24 ชั่วโมง ฟังคลื่น 104 เนี่ยนะ เอ่ยเอิญเอ่ยกั๋นเนาะ ขอบคุณตางสถานีวิทยุต่างๆ เน่อ ศรัทธา กั๋นมีเปิ้นเฮาก็บ่ได้ยินเนาะ ตุ๊เจ้าจะเตศน์เก่งมอกใดก็ต๋าม ถ้ามีเครื่องฮับ ไถแม่หลวงเขามีวิทยุ มีวิทยุแล้วเปิ้นเปิดมาหื้อลอเนาะ สมมุติว่าแม่ข่ายใหญ่เฮาเปิ้นปิดหมดอะ ตางเมืองฝางก็บ่ได้ยิน ตางในเมืองก็บ่ได้ยิน ตางงานแม่แจ่มก็บ่ได้ยินเนี่ย โอ้ ก็ไปเยียะหื้อเนาะ ฉะนั้น อันมันมีความสำคัญนะ มีความสำคัญในคืนของเฮาเนี่ย วิทยุดีแต๊ๆ เครื่องสูงก็ดี มีตุ๊เจ้ามาเตศน์ ก็บ่ได้ฟังได้เหมาะเนาะ ศรัทธา บ่าเดี่ยวนี้สมบูรณ์กู้สิ่งกู้อย่าง ตุ๊เจ้าก็ตุ๊นต่อๆ ไปก็จะต่อกั๋นไปอะตลอดนะ เครื่องฮับก็ดี เครื่องสูงก็ดี ก็ฟังกั๋นไปเป๋นคืนบุญ สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์เน่อ วัดฝายหิน ตำบล อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ผู้อำนวยการสถานีเฮาเนาะ โอ้ เปิ้นก็ขางเพลงออกเจ๊า เวลาตุ๊ลุงจะออกเนี่ยนะ เปิ้นเอาใจ๋คนเฒ่า หื้อเปิ้นได้ฟังเพลงกั๋น ก็สุขใจ๋อย่างนึ่งสำหรับคนตี้มีดนตรีอยู่ในหัวใจ๋ อย่างตุ๊ลุงเนี่ยกะ ตุ๊ลุงก็เปิดไปต๋ามนะ ต๋ามอารมณ์ตุ๊ลุงเนาะ ถ้าถูกใจ๋ บ่ถูกใจ๋ก็โทรกั๋นมาโลๆ นี่ โอ้ โมน โมนนี่แม่ โมนอันนี้ โมน โมนนี้ ต๋อนนี้เปิ้นก่ำลังจะทำก๋านเปลี่ยนเสานะ ศรัทธาญาติโยมเนาะ คลื่นใหญ่ คลื่นแม่ข่ายใหญ่เฮานี่นะ ก่ำลังอาจ๋ารย์พระครูกับช่างเหล็กเขาเปิ้นก่ำลังกึ๊ดจะเปลี่ยนเสาตี้เฮามาตานกั๋นว่านะกะ ญาติโยมเนาะ เปิ้นจะเปลี่ยนเสาแล้วซ้ำจะดังมาเด้อ ขอเด้อ ขอเมตต๋า บิ่นเบ้มานี่ให้โตเนาะ ตังดอยหล่อนี่อับตึงฝุ่น อับตึงเสียง ฉะนั้นก็ขอเมตต๋าครับ บิ่นเบ้นะ เปิ้นว่าเบ้ เบ้ เฮาก็ว่าน่ะ เจ้าเบ้ตี้เฮากิ๋นน่ะ บ่ใจ้นะ อันนี้เบ้ของงานปีกมาครับ ปีกเสาเองนะเนาะ ขอบคุณตังสถานีวิทยุคณะสงฆ์อำเภอฝาง โดยเมตตาบารมีธรรมในพระเดชพระคุณหลวงป้อท่านพระครูสุจิตตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝางเน่อ เมตตาธรรมหลวงป้อเปิ้นก็มีความตั้งใจ๋ บุตรโตดูตางกะเสาไปอยู่บนดอยปู้นเนาะ ควบคุมตึงสามอำเภอเน่อ อำเภอฝาง แม่อาย ไชยปราการ ได้ยินครอบคลุมกั๋นหมดนะ FM 100.25 เมกะเฮิรตซ์เน่อ ตั้งอยู่ ณ ตี้วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนาเน่อ ทุกวันเสาร์เปิ้นก็จะไปปฏิบัติธรรมกั๋นตี้น้ำบ่อซาววานะ โดยเมตตาบารมีอาจ๋ารย์ตุ๊ปีเจริญ โชติธัมโม รักษาการเจ้าอาวาสวัดสันโค้งนะ เปิ้นก็บ่ตอดธุระ ถึงแม้จะไปอยู่ตี้อื่น เปิ้นก็รีโมทเข้ามาได้นะ ก็ขางเฮาได้ยินกั๋นแล้วเน่อ ปี้น้องเมืองฝาง ฟังกั๋นไป ฟังกั๋นไป ขอบคุณสถานีวิทยุของบ้านทุ่งเรดิโอสันป่าตอง ป้ออุดม แม่เทียมวัน พุทธวงศ์ โตย 89.50 กลางวันนี่แลงบึดเปิ้นถวายได้ 1 ชั่วโมงเน่อ 3 โมงเถิง 4 โมงเนาะ บึดแลงก็ฟังกั๋นแถม สถานีวิทยุ นะ คลื่นของ 103.50 อันนี้แดนดินถิ่นล้านนา โดยคุณรุจิสมบัติ เงาคำ นะ สถานีเปิ้นตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง จังหวัดเจียงใหม่ กั๋นเฮากายไปตางคันคอง เลยปากตางวัดน้ำบ่อหลวงไปสักหน้อยจะหันเสานะ หันเสาเกิ๊กเดิ๊กอยู่หั้นน่ะ เสาอันนั้นน่ะ เปิ้นอันฮับสัญญาณเฮาตั้งแต่ตี 4 ตี 3 เนี่ยนะ ไปเถิง 7 โมง ฟังธรรมกั๋นอย่างจุใจ๋นะ ติดต่อกั๋นไปต่อเนื่อง ขอบคุณตางสถานีอันไอ้รุจิสมบัติเนาะ แล้วก็สถานีคลื่นบุญแถมคลื่น 106.25 มนต์เสียงธรรมจากแม่แจ่มนะ โดยเมตตาบารมีธรรมหลวงป้อต้านพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เฮาเนาะ เจ้าคณะอำเภอแม่แจ่ม เจ้าวัดวัดบุพาราม ตำบลช่างเคิ่ง อำเภอแม่แจ่มเน่อ เปิ้นก็ฮับสัญญาณไปตั้งแต่ตี 3 ไปนะ แล้วก็ขอบคุณตางตุ๊ปี้อุทัย ตึงสองอุทัยโตย เป๋นเจ้าหน้าตี้เทคนิคเฮาเนาะ แล้วก็ขอบคุณตางสถานี 98.75 คลื่นธรรมะเพื่อชุมชนวัดห้วยตองสัก ตำบลโข่งเปา อำเภอจอมตองเน่อ อันนี้คลื่นบุญประจ๋ำคลื่นของเฮาเนาะ โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูปิยะ ต้านพระครูวาปี วรมานิตนะ แล้วก็ต้านอาจ๋ารย์ชวลิต ชยวังโส เจ้าหน้าตี้คลื่นเฮา ตี้เปิ้นได้ลิงก์สัญญาณไปเป๋นตี้เรียบร้อยนะ แล้วก็แถมคลื่นนึ่ง อันนี้คลื่นใหม่เฮาเน่อ คลื่น 101 อ่ะ 101.75 เมกะเฮิรตซ์ น่านฟ้าเรดิโอ นี่ตั้งอยู่ตี้ปู๊นในเมืองปู๊นนะ เปิ้นฮับสัญญาณตั้งแต่ตี 4 ปู๊นก่อนะ ตี 4 เถิง 7 โมงทุกวันนะ ขณะนี้ก็มันจะควบคุมอยู่หลายเน่อ หลายพื้นตี้ อำเภอเมืองเจียงใหม่ อำเภอแม่ริม อำเภอสันทราย อำเภอดอยสะเก็ด อำเภอสันก๋ำแปง สารภี หางดง สันป่าตอง แม่วาง ดู โอ้ กิ๋นไปกว้างเน่อ อำเภอเมืองจังหวัดละปูน โดยพื้นตี้อันอำเภอดอยหล่อบางส่วนเล็กน้อย นี่ อันนี้ก็ว่าไปต๋ามลายตี้เปิ้นส่งมานะ ศรัทธาเนาะ ก็ฟังกั๋นไปนะ ศรัทธาญาติโยมตังหลาย ฟังกั๋นไปติ๊กๆ ก็นะ ตี้เฮาได้เอิ้นเอ่ยไปแล้วก็คือสถานีบุญของเฮาเน่อ ก็ขอขอบคุณตังสถานีทุกสถานีตี้เปิ้นลิงก์สัญญาณไปเป๋นตี้เรียบร้อย ศรัทธาญาติโยมตังหลาย โภชนาการบำบัด ใผตี้มีเปิ้นมีฝูงก็ดีส่งไปเน่อ อันนี้เป๋นโภชนาการบำบัดโรคนะ ลุกมาเมื่อเจ๊าก็ดี วันนี้วันค่ำก็ดี จะไปลืมดื่มน้ำร้อน หรือว่าน้ำอุ่นนี่นะ ปลอดโรคนะ นึ่งนะ อันนี้ปลอดโรคปลอดภัย ไก๋จากโรคภัยไข้เจ็บ นึ่ง ดื่มน้ำฮ้อนปลอดโรคภัยไข้เจ็บต่างๆ น้ำฮ้อนนี่ตึงดีแต๊ มันขับนะ ขับของเสีย สุมาเด้อ เฮากิ๋นน้ำอุ่นน้ำฮ้อนไปนะ มันก็เดี๋ยวก็มันตึงใค่ไปเบาอะ ใค่ไปปัสสาวะอีกเด้อเนาะ อย่าไปเข้ากำนะ เปิ้นตึงตุ้มน้ำยาโลด ก็เฮาหมั่นกิ๋นมันขับ มันขับของเสียเฮานี่นะ ล้างตังไตเฮาตวยเนาะ ดื่มน้ำอุ่นเน่อ จีนเนี่ยนะ คนจีนเนี่ยนะ ศรัทธาญาติโยม จะกิ๋นหินแห่นี่นะ กันเวลาเปิ้นกิ๋นน้ำฮ้อนนี่นะ ศรัทธา เปิ้นกิ๋นแล้วเปิ้นบ้วนปาก ปุ่นใส่หมาเนี่ย หมาฮ้องแง่ง แง่ง แง่ง เหมือนน่ะโล ว่าหมาจุนฮ้องอะนะ มันจะฮ้อนปานใด แต่ว่าปากเปิ้นนี่มันเกยแล้วเนาะ ไอ้เฮาน่ะฮ้อนหน่อย โอ๊ย ก็ฮ้อนหน่อยก็ โอ๊ย หมานี่จะว่าฮ้องแง่งๆ อะ ดูเปิ้นอุ้มน้ำฮ้อนอะ แม่หลวงเน่อ กิ๋นน่ะ น้ำฮ้อนนี่เป๋นบำบัดโรคเน่อ สอง กิ๋นไข่ลวกวันละสองฟอง ใส่พริกไทยดำลำพัน บ่ใจ้ไหน ใส่พริกไทยดำตำเอง 1 จ้อนชา นี่ และห่างไก๋จากโรคอัลไซเมอร์ นี่ ความจ๋ำบ่เสื่อมละนะ บ่ต้องไปหาหมอว่ะ นี่ ข้อตี้สองนะแกเน่อ บุตรโลกสักห้าแก่นเนาะ มันจะกิ๋นยากะ มันจะกิ๋นเป๋นยากะห้าแก่นนี่มันใจ้อ่ะ ลวกไข่สองแก่น สองฟองนะ ไข่เปิ้นว่าฟองเน่อ ศรัทธา ใส่พริกดำไว้หน่อย ก็มันมีพริกดำก็เอาพริกป่นเฮานี่กะ พริกตี้เฮาเอากับเห็ดถอบนี่ก็ได้กะเนาะ ข้อตี้สาม ข้อตี้สองนี่ห่างไก๋จากอัลไซเมอร์เน่อ นะ ความจ๋ำเสื่อมนะ ก็จะห่างไก๋ บ่ได้ไปหาหมอละอีโด ข้อตี้สาม หยุดน้ำตาล หยุดกิ๋นน้ำตาลทราย เพราะเป๋นสาเหตุหื้อก่อโรคต่างๆ เกิดโรคต่างๆ นี่ น้ำตาลทรายนี่ก็ เฮาก็ขึ้นหมักกะเดี่ยมก่อนเนี่ย หุงข้าวนะ ยังบ่เป๋น ไปฟ้าวโทรมาเต๊อะ ตุ๊ลุงก็ผ่อในไลน์ในมือถือเนี่ย อันนี้แม่ไพ แม่ไพตั๋วแทนบ้านขว้าง ตุ๊ลุงสุมาเนี่ย กดวางก่อนนะ ก็เดี๋ยวก็โทรมาเน่อ แม่ไพฮู้แล้ว ฮู้แล้ว เปิ้นตื่นแล้ว ตั๋วแทนบ้านขว้าง ว่าก็ตั๋วแทนร้องเคือกวาวก็โทรมา แม่บัวเย็น ปิ่นตาอุ่น เป๋นหยังอะเนาะ ถ้าว่าโทรในไลน์ โทรในรายก๋านบ่ได้ก็หลังไมค์ก็ได้นะ อ้าว ต่อไปข้อตี้สี่ กิ๋นถั่วเลนนะ เนี่ย คนยองบอกว่าถั่วเลน แต่ว่าคนไทยบอกว่าทุเรียนนะ กิ๋นทุเรียนคือว่าจะได้หื้อเฮาเนี่ย แก่จ๊า วะ แก่จ๊านะ โอ้ย เสียท่ามันแปงแต๊ ผลไม้กู้อย่างมีกำถั่วเลนนะ แปงทุกยุคทุกสมัยนะ ลำไยเฮานี่เดี๋ยวสุมาอินดู อินดูปี้น้องเกษตรกร ถูกอย่างเป๊อะ โอ้โห เอี้ยเนี่ยอยู่ตี้เปิ้นนี่เป๋นคำอะนะ เฮาในปี๋นี้ใจ๊ขื่นจำเตอนะ อันใดก็มีก็เอามาซื้อมา เปิดต๋าดอกว่าสารอันนั้นอันนี้ว่าอันใดดีก็เอามาใส่ ปุดโธ่ ดูดีดูงาม ผิวเหลืองอ่อยต่อย เถิงเวลาขายมาถูก เอี้ย เฮานี่อินดู อินดูแต๊ๆ นะ มีผู้แทนก็ต๋าม มีผู้แทนก็ต๋าม มาตึงถูก ลำไยนะ ราคาอยู่ตี้เปิ้นนี่ วันนี้เฮาเอาไปขายนะ เปิ้นจะกดไว้ กดไว้ กดอันราคาไอ้เนาะ เปิ้นยกหูกำเดียวน่ะ โล่งต่างๆ เหมือนกั๋นหมดเนี่ย เอี้ย ราคาอยู่ตี้เจ๊กปู๊น อ้าว ข้อตี้ห้า เอ้า ข้อตี้ห้า ว่าไปนักก็บ่ดีนะ กิ๋นแตงโมจ้วยแก้เลือดอุดตันเน่อ นี่ กิ๋นแตงโมจ้วยแก้เลือดอุดตัน ลิ่มเลือด ก็จะจ้วยบำรุงเลือด ถ้าปิ้นป้อจายเฮาก็จะสมบูรณ์แข็งแรง หน้าแดงแสงเหือเน่อ ปิ้นแม่ญิงก็เหมือนกั๋นเนาะ ห้าอย่างเน่อ ศรัทธาญาติโยมตังหลายเน่อ อันนี้แชร์หื้อถูกกั๋น ขอบคุณตางแม่เดือนเพ็ญตวยเปิ้นส่งมา โอ้ อันนี้ก็เป๋นตี้น่ากิ๋นนะ ตี้โภชนาการบำบัดเนาะ ขอบคุณแม่เดือนเพ็ญ ทิมหว่าง ปี้น้องจากหนองห่าเน่อ เอาละ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงตั้งใจ๋ละ วันนี้จะเตสน์ธรรมบรรยายนะ ธรรมบรรยายก็เกยเตสน์มาละนะ ก็มึนละ วันนี้ก็จะเอาแถมกำนึ่ง เปื้อฉลองศรัทธา ต๋ามนโยบายของตุ๊อุ้ยเฮา ตุ๊เอ้ย เอาธรรมนั้นเนาะ มันแน่นอน นี่นะ ตั๋วตะเตสน์น้ำเตสน์ธรรม แลงบึดแถมเน่อ แลงบึดนี่จะเตสน์ธรรมเรื่องผลกรรมนำผล นี่ กรรมอย่างใด แลงบึดถ้าฟังผลกรรมนำผล อันนี้ธรรมเที่ยงแท้ ธรรมเหมือนกั๋นนะ ธรรมเที่ยงแท้ มันยาวเน่อ ศรัทธาญาติโยมตังหลาย มี 19 หน้าโด ตุ๊ลุงจะเอากึ่งเดียวนึ่งกั๋นนะ ตุ๊ลุงจะเอาไอ้ผากนึ่งก่อน 19 หน้า 19 ใบ โอ้ หนักลำไป พูกเจ๊าแต่เอาต่อเน่อ มันเป๋นกำสอนจะดีนะ อันนี้นะ ธรรมะของพระพุทธเจ้าของเฮานี่นะ ฟังไว้ประดับจิตประดับใจ๋ นำไปปฏิบัติ อันนี้แหละคือ สุสูสัง ละภะเต ปัญญัง ฟังโดยดีย่อมเกิดปัญญาเนาะ ก็เหมือนเฮาอู้กั๋นไปเนี่ย ตุ๊ลุงก็จะอู้เป๋นไปอะนะ เตสน์นำบรรยายไปนะ แล้วจั่งนะโมกั๋นเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อัปปะมาโท อะมะตัง ปะทัง ปะมาโท มัจจุโน ปะทัง อัปปะมัตตา นะ เมยันติ เย ปะมัตตา ยะถา ปะตาติ ณ โอกาสบัดนี้ อาตมาภาพจักได้แสดงพระธรรมเตสนาเรื่องธรรมเที่ยงแท้ เปื้อตอบสนองความประสงค์นะ ต๋ามความประสงค์ของต้านเจ้าภาพเนาะ เจ้าภาพก็มีหลวงมีหลาย บึดแล้วประกาศต๋ามกำเจ้าภาพนะ พร้อมกับโดยญาติสนิทมิตรสหาย และก็ป้อแม่ปี้น้องบ้านใก้บ้านไก๋ก็ได้มาพร้อมใจ๋กั๋นเนาะ สมานฉันท์สามัคคีธรรม บำเพ็ญกุศล เปื้อจักอุทิศส่วนบุญส่วนกุศลไปหาผู้วายชนม์ไป ก็นับว่าต้านตังหลายมีความกตัญญูกตเวทิตาธรรม ซึ่งนักปราชญ์เปิ้นทรงสรรเสริญว่าเป๋นผู้ตี้เป๋นคนดีฮู้คุณ เป๋นผู้ตี้บ่ประมาทเน่อนะ ในชีวิตดังนี้ ดำเนินนะฮะ ดำเนินต๋ามภาษิตเบื้องต้นว่า อัปปมัตโท อมตัง ปะทัง ปิณฑิ ซึ่งเปิ้นแปลใจ๋ความว่าอย่างอี้เน่อ ป้อออกแม่ออกศรัทธา เปิ้นว่าบุคคลใดก็ต๋าม ถ้าบ่ประมาทก็เป๋นหนตางแห่งความตี้ว่าบ่ต๋ายเน่อ เป๋นผู้ใดตี้ว่าประมาทแล้ว ผู้นั้นเปรียบเสมือนคนตี้ต๋ายแล้ว ดังนี้เอโล กำตี้ว่า ปะมัตโท ปะมัตโทนั้นน่ะเป๋นกำบาลีเน่อ ส่วนกำไทยนั้นก็ได้แก่ความประมาท นี่ ประมาทว่าเนาะ ยกตั๋วอย่างเนาะ ความประมาทนั้นก็ได้แก่ก๋านตี้คนเฮาเนี่ย จะนั่ง จะนอน จะยืน จะเดิน จะเตียว นี่ จะอยู่ จะกิ๋น จะนึก จะกึ๊ด จะทำก๋านหยังก็แล้วแต่เต๊อะ ก็จะต้องมีสติ คือความระลึกได้ไว้ก่อนเสมอ ว่าบัดนี้เฮาก่ำลังกึ๊ดหยังอยู่ ก่ำลังทำหยังอยู่ อยู่ตี้ไหน อยู่คนเดียวหรืออยู่ตวยเจ้าหมู่คนอื่นตวย ฮู้พิจารณาว่าสิ่งนี้ดี สิ่งนี้บ่ดี นี่เฮาฮู้แล้ว ว่าเฮานี่จะทำอย่างนี้ มันจะผิดศีลผิดธรรม จะผิดกฎหมายบ้านเมืองหรือไม่ เฮาทำไป ทำสิ่งนี้คนอื่นจะชอบหรือไม่ หรือว่าบ่ชอบ หรือว่าจะทำหื้อคนอื่นเดือดร้อน ฮู้กึ๊ดเอาใจ๋คนอื่นมาใส่ตั๋วเอง ว่าถ้าเฮาเป๋นอย่างนั้นพ่องโล เขาจะชอบเฮาก่อ หรือว่าจะเดือดร้อนก่อ เอ้ยนะ แถมประก๋านนึ่งเน่อ ศรัทธาญาติโยม แถมประก๋านนึ่ง มีความประพฤติปฏิบัติแต่สิ่งตี้ดีตี้ชอบเน่อ ประกอบไปด้วยสัมมาอาชีวะ อาชีพชอบเนาะ คือก๋านทำมาหาเลี้ยงชีพตี้สุจริต บ่ผิดศีลผิดธรรม และก็บ่ผิดกฎหมายบ้านเมือง สิ่งใดตี้ว่าบ่ดีก็หลีกเว้นเสีย สิ่งใดตี้ว่าดีก็ประพฤติปฏิบัติไปต๋ามๆ ไปเลยๆ เนาะ ดังนี้เป๋นต้น บุคคลใดตี้ได้ประมาท ตี้ได้ประพฤติปฏิบัติเช่นนี้ เรียกว่าเป๋นผู้ตี้บ่ประมาทเลยนะ ตรงกั๋นข้ามกับผู้ตี้มีจีวิตอยู่อย่างปมาทะ คือประมาทอะ ปราศจากสติและความระลึกได้ มีความกึ๊ดแบบมิจฉาทิฏฐิเนี่ย มิจฉาทิฏฐินี่มันเป๋นฝ่ายบ่ดีโล ถ้าว่าสัมมาทิฏฐินี่เป๋นฝ่ายดีนะ ศรัทธาเนาะ เป๋นกำบาลี มิจฉาทิฏฐินี่ก็คือหันผิดจากคันลองคองธรรม หันผิดเป๋นชอบนะ เช่นว่าหันว่า โอ้ เปิ้นดื่มน้ำอมฤต ดื่มไอ้หน้าแหงนไอ้เอื้อ ดื่มไอ้อื้อก็ดี ดื่มน้ำเมา ว่าดีอย่างอั้นดีอย่างอี้ โอ้ย ไอ้แก้วลืมตุ๊กนี่มันดีแต๊เฮ้ย กั๋นเฮาไหแพ้หน่อย หลับดี หอกกิ๋นข้าวลำ เออ มันไปเป๋นสัง กิ๋นหมอกเป๋นยากระใสนี่กะ กิ๋นหมอกกิ๋นข้าวลำนี่กะ กิ๋นแล้วก็ปิ๊กหอปิ๊กเฮือน เอาไปว่าหยัง อันนี้กิ๋นแจ๋ อันนี้ลูกเมียถ่ากิ๋นข้าวตวย สุมาเน่อ หรือบ่อั้นก็ไปเสพยาม้ากา กิ๋นกัญชา เฮโรอีน สูบฝิ่นกา นี่ ว่าโก้ กิ๋นหมู่นี้มันโก้นะ โก้หรูดี อี้เนาะ บางทีก็ไปกึ๊ดว่าก๋านเป๋นนักเลงอันธพาลนั้นดี นี่ ไอ้นี่เก่งเว้ย เฮ้ย ปุโธ่ ไอ้หัวโจกนี่มันเก่ง ว่ามันเป๋นนักเลงอันธพาลน่ะ นี่นะ ก๋านว่าบุคคลใดกึ๊ดอย่างนี้ ก็เรียกว่ามิจฉาทิฏฐิ นี่ คือความกึ๊ดผิด เรียกว่าประมาทในชีวิตดังนี้ ศรัทธาญาติโยมต้านผู้ฟังตังหลาย สิ่งใดตี้มันผิดศีลผิดธรรม ผิดกฎหมายบ้านเมือง ผู้ใดยังกึ๊ดว่าดีอยู่ ก็จัดว่าเป๋นเจตสิกธรรม นี่ คือธรรมฝ่ายบาป เป๋นอกุศล ยกตั๋วอย่างเนาะ นะ ยกตั๋วอย่างเช่น หันคนเปิ้นเข้าวัดเข้าวา ฮักษาศีล ฟังธรรม ก็กึ๊ดว่า เอ้ย คนเฒ่าหมู่นี้เซยแต๊ เอ้ยนะ เป๋นคนดึกดำบรรพ์เต่าโบราณนะ เต่าล้านปี๋ เป๋นคนโบราณ อี้นะ หันเปิ้น ถ้าหันเปิ้นเป๋นนักเลงอันธพาลนะ ชอบตี๋ชอบต่อยคนตังหลายก้านี่ หันเปิ้นลักขโมยก้า หันเปิ้น หรือว่าหันเปิ้นกิ๋นเหล้าก้า ด่าป้อตี๋แม่ ก็กึ๊ดว่าผู้นั้นนี่ โอ้ เขาเก่งกล้า เอ้ยนะ โอ้ อันนี้มาส่งเสริมกั๋นนะ มันเก่งกล้ามาเนี่ย ปะโธ่ มันฮ้องป้อเป๋นเสือเฒ่า ฮ้องตุ๊เจ้าเป๋นว่าตุ๊ปี๋ อันนี้เนาะ กึ๊ดอย่างนี้เรียกว่ากึ๊ดผิดนะ ดังนี้ ถ้าว่าคน เหมือนคนตี้ ดังคนตี้ต๋ายไปแล้วนี่นะ เปิ้นว่านะ ต๋ายจากความเจริญ ต๋ายจากคุณงามความดี อันความประมาทนี่แบ่งเป๋นสามประก๋านเน่อ นี่ มีสามอย่างกั๋นในโลกเน่อ เฮาประมาทนี่นะ ก๋านเฮาประมาท มันต้องว่าหยังนักก่อเนาะ ก๋านเฮาประมาทนี่นะ เตียวเตนาก็ต๋าม กะโหนกะเหงยนะ ก็เดี๋ยวก็ตกเตนา ว่าเตียวโขไต่โขก็ต๋ามเต๊อะนะ ไต่โขก็ต๋ามเต๊อะ มันถ้าว่าเฮาประมาทนี่นะ ขี่รถขับลาก็หยังก็ต๋ามเต๊อะนะ ประมาทมีสามอย่างคือ ประมาทในวัยนึ่งเนาะ ประมาทในชีวิตนึ่งเนาะ ประมาทในความตี้มีโรคภัยไข้เจ็บนึ่งเนาะ สามอย่างนี่นะ ศรัทธาจะไปประมาทเน่อ คนตี้ประมาทในวัยนั้นก็มักจะกึ๊ดว่า เอ้ย บ่าเดี่ยวนี้เฮาก็ยังหนุ่มยังน้อยอยู่เนาะ ยังเป๋นบ่าวเป๋นสาว บ่ต๋ายง่ายเต๊อะ ปะโธ่ 80 90 ปี๋ปู้นเน่อนะ บ่ต๋ายง่ายเต๊อะนะ ป่อยหื้อวันหน้าวันต๋า มีเวลาโอกาส ก่อยเข้าวัดเข้าวา ป่อยเฒ่ามาแถมหน่อยนึ่งเกินเนาะ ก่อยไปฮักษาศีลกิ๋นตานดังนี้ ส่วนผู้ตี้ประมาทในชีวิตนั้น ก็มักจะกึ๊ดว่าตั๋วเองนี่ก็ยัง ตั๋วเองยังมีเวลาและก็โอกาสมากนัก ต๋อนนี้ก็ เฮาก็ยังก๋ำลังวังชาดีอยู่นะ มีบ่ามีแฮง หีบน้ำแก๋งตังโผดๆ อยู่อี้นะ ประกอบกับเดี๋ยวนี้เฮาก็ยังขัดสนเรื่องเงินเรื่องทองอยู่อะนะ ป่อยหื้อมีเงินมีทองมากนักก่อน ก่อยเข้าไปทำบุญฮักษาศีลฟังธรรมดังนี้ นี่ ส่วนว่าผู้ตี้ประมาทในความตี้มีโรคภัยไข้เจ็บนะ ก็มักจะกึ๊ดว่า โอ้ บ่าเดี่ยวนี้ตั๋วเฮานี่สุขสบาย มีโรคภัยไข้เจ็บเนาะ โอ้ กิ๋นข้าวลำกิ๋นน้ำลง ตุ้ยปี้ดีงาม หน้าแดงแสงเหิม มีโรคภัยไข้เจ็บ บ่มีเคราะห์มีภัยอันใดสักเตื้ออี้นะ กิ๋นข้าวลำกิ๋นน้ำลง วันหน้าวันต๋า เวลาและโอกาส ยังมีแถมนักอยู่อี้นะ แถมประก๋านนึ่ง นี่ แถมประก๋านนึ่ง เฮาก็ยังบ่พร้อมเรื่องเงินเรื่องทอง เรื่องเงินเรื่องทองก็ยังบ่เหลือใจ๊บ่เหลือจ่ายเตื้อ ป่อยเฮาเหลือใจ๊เหลือจ่ายวันหน้าวันต๋า หากปอมีเงินมีทองผ่องก่อน ก่อยเข้าไปทำบุญสุนตาน ฮักษาศีล เข้าวัดเข้าวา อาบน้ำฟังธรรมดังนี้นะ เรียกว่าคนประมาทนะ และมัวเมาในชีวิตเน่อ พระต้านว่า อนิจจา วต สังขารา นี่ เฮาผ่อลอกั๋นเวลาตุ๊เจ้าเปิ้นพิจารณาภาพ อนิจจา วต สังขารา อุปาทวายธัมมิโน อุปาจิตวา นิรุจจันติ เตสัง วุปสโม สุโข อี้นะ ตี้เฮาไปงานศพครูบาก็ต๋ามเนี่ย ไปปู๋จาผ้าไป ไปปู๋จาผ้า โหลไม้เงิน โหลไม้คำมาเนี่ย โหล โหล โหลเนี่ย บุบหัวก็แตกจ้า เอามาปู๋จาเนี่ย มันโมนนะ ปะโตลุ่มกั๋นไปนี่ แล้วหมู่กำเปิ้นว่า เอ๊ะ อนิจจานี่แปลว่าหยัง เพลงมันก็มีนะ อนิจจาเนี่ยนะ ของป้องปีดา ผู้กันได้เปิดให้ฟัง เปิ้นก็บอกว่าสังขารตังหลายบ่เต็งหมั้นเน่อ มันหมั้นเต็งฮู้ความเหงไปมานั่นเนาะ เนาะ บางทีก็มีโรคภัยไข้เจ็บมาเบียดเบียน ได้ต๋ายไปเหียก่อน เจ้นว่าต๋ายโดยโรคภัยต่างๆ ก็ดี ก็เลยบ่ได้ทำความดีสักกำนี่แม่เอ๋ย อี่ป้อเอ๋ย นะ ไว้ก่อน เอาไว้ก่อนนะ เออ นะ เออ ไว้ก่อนนะ ไว้ก่อนนะ งูมาเถิงในแข่งเนาะ แต่งแต่แล่นหาค้อน เลยบ่ได้ทำบุญสุนตาน ถ้าสร้างบุญสร้างกุศลเปื้อติดตั๋วไปสู่ปรโลกไปหน้าสักกำนะ ศรัทธาญาติโยมตังหลาย ฟ้าวไปอะเนาะ ฟ้าวไปอะ คนเฮานี่ มันก็กอยทำไป ทำไป กิ๋นไป ตานไปอะเนาะ ศรัทธา เปิ้นว่าจะไปขาดในก๋านทำบุญ ทำไปเตื้อน้อย เตื้อน้อย ทำบ่อยๆ บ่ต้องทำนักเนาะ ทำบ่อยๆ แต่ไม่ต้องทำนัก นี่นะ ทำไป แล้วก็สัตว์โลกตังหลายเปิ้นว่าย่อมเป๋นไปต๋ามกรรมว่ะ แน่ ต้านผู้ฟังเน่อ บุญนำกรรมแต่งนะ ผลกรรม ผลกรรมนำผลน่ะ เป๋นจะใด บึดเนี่ย ธรรมตุ๊อุ้ยเน่อ บึดจะเอามาเตสน์นะ เป๋นธรรมเมอนะ ธรรมตุ๊อุ้ย กรรมเป๋นจะใด กัมมุนา วัตติ โลโก สัตว์โลกตังหลายย่อมเป๋นไปต๋ามกรรม ย่อมหลีกหนีความต๋ายไปบ่ป๊น ศรัทธานะ บ่ว่าคนจ๋น คนยาก คนมั่ง คนมี คนเศรษฐีผู้ดีภัย เมื่อเถิงคราวต๋าย ต๋ายเหมือนกั๋นหมด บ่ว่าคนร่ำคนรวย เป๋นมหาเศรษฐี หรือว่าเป๋นเจ้าฟ้ามหากษัตริย์ต๋า ก็ย่อมจะต้องต๋ายเหมือนกั๋นหมด ทุกรูปทุกนามว่ะ เปิ้นว่า แต่ว่าจะต๋ายเร็วหรือต๋ายจ๊าเต้าอั้นเนาะ เอา บางคนนี่เปิ้นมาลุนเฮาไปก่อนก็มีนะ น่ะ อี่แม่เขานี่สาม เหมือนตั๋วเก่านี่ โอ้ย ลุกก็โอย นั่งก็โอย ก็ยังมาตุกมาผ่านนี่ลำเลือ หัวเข่าแข้งขา มันต้องไปสามออกมาเน่อ มันต้องไปสามมาตี้เฮาได้แก่นะ บางคนเปิ้นเขาจัดใค่แก่ เปิ้นเต้นได้แก่สักกำก็มี เนาะ เออ มันต้องสามมานะ เออ เอาเถิง 120 เน่อ หลวงเน่อ เอาอย่างหลวงหม่อนน่ะ หลวงหม่อนโนน พรหมมาแบนน่ะ 103 ปี๋แล้วฮะ เปิ้นยังฟังธรรมอยู่ฮะ เนาะ อันนี้หมายความว่าเปิ้นมาก่อน แต่จะไปลุนเฮา บางคนนี่มันเต้นได้เกิดสักกำอะ อยู่ในต๊อง เออ มันเต้นได้หันโลกอันสดใสสักกำ ต๋ายตั้งแต่ในต๊องก็มีนะ บางคนน่ะก็เกิดมาหมอกฟ้าแมบยามเดียวก็มีอะ นี่ดูนะ เปิ้นมีบุญได้หันโลก เมื่อจะต๋ายเนาะ จะต๋ายเมื่อใดเฮาบ่ฮู้นะ คนเฮานี่จะต๋ายเมื่อใดบ่ฮู้ เพราะว่าเกิดมานี่ฮู้ วันเกิดเฮาฮู้ แต่เฮาบ่ฮู้วันต๋ายว่ามันจะมีเมื่อใด จะตี้ไหน จะต๋ายแบบใด จะต๋ายบ้านต๋ายจอง ต๋ายหอต๋ายเฮือน หรือว่าไปต๋ายนอกสถานบ้านจองหอเฮือน โฮงยุกโฮงยากั๋น เฮาบ่ฮู้นะ บางคนนั้นก็อยู่กับลูกกับเมียแปงนะ อยู่กับลูกเต้าเมียแปง กิ๋นข้าวแลงแล้วก็อู้กั๋นม่วนงันสันเล้า เยาะหยอกกั๋นหลิ้นกั๋นไปนะ รุ่งเจ๊ามาเหอะ ต๋ายไปเหียก่อนอี้ก็มีนะ ศรัทธา นะ บางคนนั้นก็หันหน้ากั๋นเมื่อเจ๊า ก๋างวันมาต๋ายไปก็มี ดู นี่แหละญาติโยมสาธุชนตังหลาย อันความต๋ายนี่นะ มันมีเหมือนกั๋นทุกหนทุกแห่ง มีอยู่ทุกหนทุกแห่งนะ สถานที่สัตว์ไม่ตายไม่มี มีหมด แล้วก็ยังบ่มีเวลานะ แล้วยังบ่มีเวลาวันยามตี้แน่นอนตวย นี่ มีเวลาตี้แน่นอน เจ๊าสายบ่ายเย็นนะ แล้วก็สถานตี้ตวย ยิ่งสมัยบ่าเดี่ยวนี้มักจะต๋ายกั๋นง่ายๆ ว่าเปิ้นว่านะ บางทีนั่งอู้กั๋นแต๊ๆ นะ อู้กั๋นไป อยู่ในรถในลาก็ดี อู้กั๋นไป เฮ้อ อันก็งูงางูงาบ ลุงหั้นก็ต๋ายหั้นก็มีอะดู ต๋ายคำตี้ก็มีนะ ศรัทธา หรือว่าอยู่บ้านแล้วก็ต๋ายก็มี บางคนนี่ไปสอดป่านะ ขึ้นลิ่งจ้วยดอยผาต่างๆ ตกลงมาต๋ายก็มีอะดู คนตกผาก็มีนะ ศรัทธา ตกผา ผามันสูงอย่างเนาะ ปองก็ตกเก๊าไม้ต๋าย ปองก็ต๋ายเปิ้นฆ่าเปิ้นฟัน ปองก็ต๋ายกิ๋นยุกกิ๋นยา ปองก็ต๋ายแขวนคอ ปองก็ต๋ายรถกับลา เนี่ย มันมีดู ปองก็ต๋ายรถฉลับก้า ถูกรถจุนก้า ปองก็ขับรถคว่ำ แน่ ขับรถไวยิงล้ำ อันนี้ว่าไปต๋ามธรรมนะลุงเนาะ รถมาพลิกคว่ำนะ ปองก็ต๋ายโดยอุบัติเหตุ อุบัติภัย โดยเพศภัยต่างๆ นะ อันว่าความต๋ายนี่มีนะ มันตึงมีเนาะ ศรัทธาเนาะ มันตึงมีมากมาย บ่อาจตี้จะนำมากล่าวหื้อมันสุดมันเสี้ยงตี้นี่ได้นะ คนตี้ต๋ายโดยอุบัติเหตุนั้นส่วนมากก็จะมักเกิดจากความประมาทะ คือความประมาทนะ คันไหไอ้อื้อแล้วนี่มันตึงบ่กั๋วต๋ายดอก เออ มอกมีคนเป๋นซาวแหละ มอกมีจมูก ไปแอ่วงานก็ต๋ามเนาะ นะ คันไหไอ้อื้อหน่อยนะ มันตึงบ่กั๋วดอก กั๋นนั้นไปแล้วนะ มันเหมือนมีเจ้าหมู่เป๋นซาวอะ มันใจ๋กล้านะ ก่อนน่ะ เนาะ กั๋นมันใส่อือแล้วนะ ใจ๋กล้า มันตำรวจตำนายมาดึงกั๋วโด เข้าไปเอาในงาน ขาดสติสัมปชัญญะเน่อ ความระลึกนึกคิดก็เป๋นส่วนใหญ่นะ แล้วก็นี่แหละญาติโยมตังหลาย คนเฮานอกจากความประมาทอย่างตี้กล่าวมาแล้วนั้น ซ้ำยังเพิ่มความประมาทเข้าไปแถม เติมไปแถม นั่นก็คือ ไหไอ้เอื้อ ไอ้หน้าแหงนน่ะเนาะ น้ำอมฤตวะ น้ำอย่างว่านี่วะ บางคนก็ยังเสพยาม้ากัญชาเติมเข้าไปแถม ทำหื้อเสียสติขาดความยั้งคิดนะ คนเมาเนี่ยนะ โยมเจอก่อ ขี่รถย้อนสอนก็มีนะ จุนกั๋นน่ะ ดูซะนะ มันจะหื้อตั๋วเก่าเจ็บได้เนี่ย คนอื่นก็เจ็บตวยอะ ขี่รถย้อนสอนก็มีนะ ต๋ายกับย้อนสอนก็เพราะหยัง ก็มันลืมสติ มันขาดสติ มันเมานั่นเนาะ หามองนะ ศรัทธาญาติโยมเกยก่อ กั๋นมันเมาแต๊ๆ นะ เมายาเมาหยังน่ะ ขึ้นไปเสาไฟฟ้าปู๊นน่ะ ขึ้นจะสูงอะ ศรัทธา เปิ้นเกลี้ยกล่อมอยู่ก็แล้วแหละ มันอันกับฤทธิ์ยาน่ะเนาะ อันเด็กก็เอาแม่มันมาลอ เอาแม่มันมาก็บ่ฟัง เอาป้อมันมาลอ เอาป้อมันมาก็บ่ฟัง เอาเมมันมาลอ เมมันอู้สองสามกำ ลุกมาต่อยๆ มันกั๋วเมมัน เมมันก็เอานิ้วมือนะ เกาะหูเตียวมันก็ไป ปิ๊กบ้าน เตียวตวยกุ่นดอมๆ นี่ มันมีตั๋วแป้ นั่น นั่นเอ้ย มันมีตั๋วแป้นะ โอ้โต ปี้น้องว่าหยังตึงบ่ได้ มันโศกฮอปี้ฮอน้องมา ไปได้ลูกได้เม มาก้านเมแคะและนี่ บ่ได้โดนขุมจ๊ะเนาะ ขาดความยั้งคิดพิจารณาเนาะ ก็เลยเป๋นบ่อเกิดแห่งภัยพิบัติเน่อ กั๋นเฮาเสพไอ้อือไปแล้วนะ นำความหายนะหื้อต่างฉิบหายดอกนะ หื้อปากั๋น แล้วก็ปากั๋นต๋าย กั๋นบ่ต๋ายก็คางเหลืองนะ ดังตี้เป๋นข่าวตี้เฮาได้ฮู้ได้หันกั๋นอยู่เสมอ นี่แหละศรัทธาญาติโยมตังหลาย ความประมาทะ ความประมาท ตี้พระท่านว่าเป๋นตางแห่งความต๋ายนะ ผู้ตี้บ่ประมาทก็ได้จื้อว่าเป๋นผู้ตี้บ่ต๋ายดังนี้เน่อ คนตี้มัวเมาประมาทในชีวิตน่ะนะ ปกติคนเราก็เมาอยู่ไม่รู้หาย เมาชีวิตคิดปลื้มจนลืมตาย เมาร่างกายว่างามอร่ามตา เมาในสุขสนุกใหญ่ว่าไร้โรค เมาในโชคเมาพนันเมาตัณหา นี่ เอาก่อนมาโอดได้หน่อยเนาะ นี่มันอยู่ในโหน่ะนะ มันได้มึนแล้วนี่ แต่บุตรถ้าฟังก่อนของอาจารย์นิพนธ์ ตุ๊ปีนิพนธ์เนี่ยเปิ้นเก่งก่อนนะ เปิ้นแต่งเอาเองนะ อ้าว ถึงไหนละ ถึงตั๋วบ่ต๋ายก็เปรียบเหมือนว่าเนาะ ถ้าว่าคนตี้มัวเมาประมาทนั่นนะ ในชีวิตนะ ถึงตั๋วบ่ต๋าย ท่านเปรียบไว้ว่า ดังคนตี้ต๋ายทั้งเป๋น นี่ จะไปประมาทนะ คือคนตี้บ่ได้สร้างคุณงามความดี และก็ปล่อยประโยชน์หื้อแก่ส่วนรวมนะ บ่เป๋นประโยชน์หื้อแก่ส่วนรวมอะนะ ก็ได้แก่ หื้อแก่สังคมและตนเอง ซ้ำฮ้ายไปกว่าบางคนนะ ซ้ำฮ้ายไปกว่านี้ บางคนนี่ยังประพฤติตนนอกรีตนอกรอยเนาะ ทำแต่ความชั่วทุจริตนะ ทุจริตหยังต่างๆ ก่อหื้อเกิดความเดือดร้อนแก่สังคมส่วนรวม ก่อกรรมก่อเวร แต่บาปอันก่าหยาบจ๊านะ อันหยาบจ๊า บางคนนี่ก็บ่ฮู้บุญคุณของป้อของแม่ ป้อแม่เลี้ยงใหญ่บ่ก้องใหญ่ เลี้ยงใหญ่มาแล้ว ส่งไปฮ่ำไปเฮน บ่เอาไหนเลย ว่าป้อแม่นี่อุตส่าห์เซาะหาเบ่งหอยเงินคำ เงินคำก็หายากเนาะ แต่กิ๋นก็บ่นากิ๋น จะใจ๊ก็บ่นาใจ๊ ฮิฮอมไว้หื้อลูกนั่นเนาะ ลูกซ้ำไปอัน ลูกซ้ำเฮน กั๋นฮ่ำกั๋นเฮนก็บ่เอาไหนเลย ก็บ่เอาไหนเลยอี้นะ บางคนก็หนีโฮงเฮนไปแอ่วพ่อง โดดลมพ่องอี้นะ เอาเงินป้อแม่ตี้หามาโดยหยาดเหงื่อเผื่อแรงงานเนี่ย เอาไปใจ๊สอยตี้ตางบ่ดี ป้อแม่ก็นึกว่าลูกเนี่ยไปฮ่ำไปเฮนน่ะ ซ้ำเตอก็บ่ได้ฮ่ำได้เฮนหยังสักกำ ไปคบเจ้าหมู่เจ้าฝูงเจ้าจุม กิ๋นกิ๋นแอ่วแอ่ว หลิ้นหมากแก้วไฮโลแล้ว อี้ก็แล้วกั๋นเน่อเนาะ เออ แล้ว อี้ก็แล้วกั๋นเน่อ เอา ตึกกึ่งบ่ดีนะโยมเน่อ ตุ๊ลุงหมายไว้ดูนะ ดู ขนมเก่าหนา เอาเฮ็ดตะอี้ก่อนเนาะ ศรัทธาเนาะ พูกตุ๊ลุงจะมาต่อแถมความประมาทะ ความประมาทธรรมเที่ยงแท้ ในตี้สุดแห่งพระธรรมเทศนาตึกกึ่งนี้ก็ขออำนวยอวยโจคหื้อศรัทธาญาติโยมตังหลาย อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัยเน่อ แสดงพระธรรมเทศนาก็ปอสมควรแก่กาลเวลา เอากึ่งนึ่งก่อน ก็ขอสมมุติยุติลงปลงไว้เปียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 ธรรมเที่ยงแท้ พูกหำกึ่งนึ่งนะ พูกเจ้านะ เนาะ แต้มแลงบึดนี้เตธรรมปื้นเมืองเน่อ มรดกธรรมปื้นเมือง ธรรมของตุ๊อุ้ย หลวงพ่อบุญปั๋น ปุญญธัมโม วัดแม่โป่งดอยสะเก็ดเน่อ ตุ๊อุ้ยเฮานะ อันเนี้ย ศรัทธาญาติโยมตังหลายเนาะ คนเฮาก่อนกำเดี๋ยวนี้มันผิดกั๋น ก่อนนี่เฮาเป๋นอาน้อยนะ กั๋นเฮากายป่าเหี่ยวนี่บิดหน้าไปจัดไก๋แหละ มันจะไปใค่หันไป ป่าเหี่ยวมันอยู่ฮิมตางไงเนาะ แต่บางตี้บางแห่งนะ ศรัทธาตุ๊ลุงก็เป๋นตี้กั๋วแหละ เออ อี้นะเป๋นบ่าวนะ ไปแอ่วอะ อี้เนาะ กั๋นจะไปออกบ้านนี่นะ หนตางผ่านป่าเหี่ยวหั้นนะดู โอ้ ป่าเหี่ยวก็คือป่าจ๊าเนี่ย ก็อี้นะ ว่าคือใจ๋ว่าอันไปหันหลายตี้อะ ตี้อื่น ตี้อื่นตี้ไก๋นะ ตี้บ้านนอกบ้านนาก็ดี ป่าเหี่ยวนี่ตางผ่านน่ะ ตางผ่านตี้จะออกไปตางโลงก็อย่างนี้น่ะ ก็อี้นี่ ใผจะไปแอ่วเมื่อค่ำเมื่อคืน เนาะ แต่เมื่อก่อนนี่เปิ้นกั๋วกั๋น เดี๋ยวนี้มันจะอั้นเนี่ย โธ่ จะกั๋วกั๋น เมื่อก่อนนี่เปิ้นจะเสียศพ เปิ้นจะลากผาสาทก๋ายหอก๋ายเฮือน ปะโถ ข่มหม้อข่มไหหมด ปิดประตู๋โฮ่ ปิดบ้านปิดจองหมดเลยศรัทธา เอาทรายมาหยาดหยาด ตี้ประตู๋โฮ่ก็มีนะเมื่อก่อนนะ ปิดบ้านปิดหอปิดเฮือนหมดอะ ข่มหม้อข่มไหหมดอะนะ เออ แต่เดี๋ยวนี้นะ ศรัทธาญาติโยม ปะโถ ละอ่อน ใผจะใค่หันอันหน้าแม่อุ๊ยเป๋นครั้งสุดท้ายก็ไปผ่อนะ ลุ่มกั๋นไป มุ่นตุ่มลุ่มแหละนะ เขาบ่ใจ้กั๋วหรอก อ้อมก่อนนี่กั๋น เวลาเปิ้นต๋ายกั๋นในบ้านนี่นะ เฮานี่กึ๊ดอยากกั๋นมันตะค่ำ กึ๊ดอยากกั๋นมันตะค่ำนะ มันนอนบ่หลับอะ เอาตึ๊ดหูเลย ฮ้อนเป๋นฮ้อนแล้ว เอาผ้าก็ลุ่มหมด แล้วเมื่อก่อนนี่เปิ้นก็หลอกแต๊เน่อ ผีเมื่อก่อนเปิ้นจะอย่างผีเดี๋ยว เปิ้นหลอกแต๊นะ ตบฝานี่บ่มบ่มบ่มแหละ แต๊นี่กะ ตุ๊ลุงยังจ๋ำได้อยู่นะ โหดฝาพอง เดี๋ยวนี้มีอ่ะเนาะ เออ เนี่ย ศรัทธาญาติโยมตังหลายเนาะ เออ แต่ก่อนนี่เป๋นอย่างอั้น แต่กะบ่าเดี่ยวนี้โธ่ บ่ใจ้เป๋นอย่างอั้นละ แล้วก็ศรัทธาญาติโยมตังหลาย อันนี้ก็ต่อไป อันนี้เนมกำนึ่งเนาะ สมัยเมื่อก่อนนี่ตุ๊ลุงมาใหม่ๆ นะ มาเป๋นตุ๊ใหม่ๆ นะ เปิ้นนั้น เวลาเปิ้นไปเสียศพไว้นะ ปิ๊กมาแล้วตุ๊เจ้ายังไปเฮือนยินอยู่นะ เปิ้นว่าศพตี้เปิ้นเสียแล้วน่ะ เปิ้นว่าเฮือนยินเนาะ ไปอยู่หื้อ ไปอันมัดมือหื้อศรัทธาว่ะ ไปมัดมือหื้อศรัทธา แล้วก็เมื่อก่อนนี่ เปิ้นเสียศพแล้วนะ รถก็ดี คนก็ดี เปิ้นปิ๊กป่าเหี่ยวมาแล้วเนาะ เปิ้นจะเอาเข้าวัดไว้ก่อนเนาะ ไปเข้าวัดแล้วไปกราบพระเจ้าแล้วก็ออกมา ถือว่าเป๋นสิริมงคลนะ แล้วก็เอาตุ๊เจ้าไปมัดมือไว้ก่อนนี่ ปะโถ โดนน็อกอะ ไม้มือนี่มันนานปู๊ด อย่าเฮาฮึดไหนก็ได้อะ แล้วก็พรมน้ำมนต์นะ แล้วขี้เหล้าก็นักอะเนอะ โธ่ เด้อ เด้อ ไอ้หมอนี่มันลึกนะเนี่ย เอาไม้ฟางเอาเด้อ คือเอาไม้ฟางมัดมือว่ะ อี้ก็มีอะเนาะ เอาออกว่าไปเลยเนาะ เนี่ย ศรัทธาญาติโยมตังหลาย เมื่อก่อนนี่เปิ้น 3 วัน 7 วันก็ดู เปิ้นแต่จะสวดสังฆะนี่นะ เออ เปิ้นเผลอว่าบางทีเนี่ย คนตี้เปิ้นต๋ายไปแล้ว เปิ้นอาจจะลืมหยังจ๊ะอะ เปิ้นเข้าวัด เข้าบ้านได้อยู่นะ เจ้าตี้เจ้าแดนรักษาอันคุ้มฮั้วหอเฮือนเปิ้นหื้อเข้าอยู่โด หำเตอเปิ้นจะลืมอันนั้น ลืมขิมจ๊ะ ลืมหยังจ๊ะ ลืมว่าเปิ้นจะมาสั่งลาใครเนี่ย เปิ้นจะสวดโยโกฮ้องเด้อ เดี๋ยวนี้ปะโถ ศพยังบ่ออกบ้านเนี่ย สวดสังฆะเลย มันก็ง่ายตึงเปิ้นตึงเฮานั่นแหละ มันเป๋นก๋านหลายเตื้อ สวดถอนน่ะ ถอนก็อยู่ตางบุญน่ะเอ๊ะ อัน ปู่ลามกล่าวแล้วเนี่ย ใผอยู่ตางลุ่มนะ จีเตนตี้สนุ ตี้อันสะตวงกำเนิด เดี๋ยวดูจากว่าอันนี้ อย่างเย็นๆ นะ กิ๋นบ้อมขนาดนั้นนะ เออ มันนี่ดอก มันง่ายนะ เดี๋ยวนี้เนาะ ผมถามหยังอะเนาะ เฮ็ดทำต้องไปหา แบบมันออกกาดพวกเนี้ย เนี่ย มันเป๋นนี่ดอก อันนี้ก็เถิงสมัยแต่ก่อนอ้อนมาเนาะ ศรัทธาญาติโยมเนาะ ต่อไปตุ๊ลุงตะอ่านจื้อเจ้าภาพกั๋นเน่อเนาะ เจ้าภาพหลักก็คือปอสมศักดิ์ แม่เพ็ญ ขาวเตี้ย เปิ้นกิ๋นตานไปหาป้ออุ๊ยน้อยปัน แม่อุ๊ยเงิน จีนาอิเนาะ แล้วก็นายอเนก ชัยกวิน ตานไปหาปอสอนชัย ชัยกวินโตยนะ อันนี้เปิ้นเป๋นเจ้าภาพหลักอะ แล้วก็หมายมีเจ้าสมณศรัทธาเน่อ โดยท่านพระภิกษุมานิต ถาวโร ยอดชมพู ฝ่ายแดง ดู อันนี้เปิ้นเป๋นเจ้าภาพตานกัณฑ์เตสน์เนาะ เป๋นเจ้าภาพกัณฑ์เตสน์ตุ๊ลุงยองเนาะ อุทิศบุญกุศลไปหาป้อชอบด้วยกะ ป้อสอยแก้วกะ ฮะ เนาะ ป้อชอบแก้วหรือป้อสอยแก้วเนี่ย แล้วก็แม่โนน ยอดชมพูโตยเนี่ย เป๋นโยมป้อโยมแม่เปิ้นเนาะ เป๋นโยมป้อโยมแม่เปิ้น ก็ขอบุญกุศลไปฮอดไปเถิงเติงตานเน่อ ได้กิ๋นได้บริโภคเป๋นข้าวติ๊บน้ำติ๊บเนาะ อ้าว แล้วก็ยังมี วันนั้นก็มีแม่น้อยกาดนัด นี่ แม่น้อยกาดนัดนี่ก็อยู่บ้านดอนหลง อ้อมมาแถมหนึ่งซอง แม่ต่อม แม่ต่อมนี่ผู้นำบุญจากป่าซางน้อย ป่าซางน้อย หัวฝายพัฒนาหนึ่งซอง ขอบคุณแม่ป่าต่อมเน่อ เปิ้นมาตานเตนวันนั้นนะ โอ้ คนมานักมาหลาย มานักมาหลาย เจ้าอาวาสเปิ้นนำมา แม่บัวแก้ว ศรีกรตา บ้านหนองผาขาวเน่อ ฮอมกัณฑ์เตสน์ตุ๊ลุงยองหนึ่งซองนี่นะ แม่บัวแก้ว ศรีกรตา ฮับกระเบื้องมุงหลังคากุฏิใหม่หลวงปอ 200 บาท ยินดีนะแม่บัวแก้วเน่อ ศรีกรตา บ้านหนองผาขาวเนี่ย หลายปิ๊งเนี่ยนะ หันหลังคาอยู่ แม่อุ๊ยฟอง สมปัสสัก บ้านตาไม้ ตำบลน้ำดิบ อำเภอป่าซาง ฮอมกัณฑ์เตสน์ และฮอมก้าน้ำก้าไฟหนึ่งซอง แม่ครูฟองจันทร์ เขียวหน่อเมือง วันนั้นก็ประกาศไว้กำ เปิ้นนอนวัดเปิ้นจะบ่ได้ยินจ๊ะ เดี๋ยวนี้จะนอนบ้านไว้เนี่ย ฟังกั๋นอยู่จ๊ะ แม่ครูฟองจันทร์ เขียวหน่อเมืองนี่เปิ้นมานอนวัดโดมากู้ศีลน่ะนะ ตานไปหาเตวบุตรเตวดาเจ้ากรรมนายเวร ปอเกิดแม่เกิด แม่เกิดตวยหนึ่งซอง แล้วก็มี วันนั้นก็ปี้น้องงานบันทา บันทากาศเปิ้นมานึ่งลำรถตู้ เปิ้นไปตี้ไหว้ศพหลวงปู่ อันวัดพระธาตุศรีจอมตองมา แล้วก็มาแว่เนี่ยกะ ตู้เปิ้นมา เปิ้นก็มาไหว้พระธาตุ แล้วก็มาเขียนดินมุงหลังคาโตย มีคนเฒ่าคนนึ่งก็เตียวขึ้นมาหาตุ๊ลุงกับหลวงพ่อ ปิ้นว่าแม่ประไพ กันจา อยู่บ้านทากาศ อำเภอแม่ทา จังหวัดละปูนเนี่ย อันอี่แม่ขอฮอมกัณฑ์เตสน์ อันตุ๊เจ้าตี้เปิ้นออกรายก๋านเนี่ย อันตุ๊ยองนี่ต๋นใดเนี่ย หลวงพ่อก็เอาปากยู่มัน หนูๆ ยู่มาตางเฮาไปนะ อ๋อ เป๋นว่าต๋นนี้กาเนี่ย อี่แม่ฮอมเนี่ย ก้าน้ำก้าไฟเนี่ย ขอบคุณเน่อ แม่ประไพ กันจา จากบ้านทากาศเน่อ ทากาศนี่ก็ปู๊นน่ะนะ ทากาศ อำเภอแม่ทาเนาะ แล้วก็แม่บุญวงศ์ดี แม่บุญวงศ์ดีนี่เปิ้นก็อยู่บ้านสันก๋างใต้ ตำบลหนองตอง เปิ้นโฮมทำบุญกระเบื้อง 200 บาท นายหาร ยะวะวงศ์ ยะวะใจแก้ว แถมห้าแผ่น 100 บาท นางลำไย ยะวะใจแก้ว แถมห้าแผ่น 100 บาท เปิ้นอยู่ไอร์แลนด์ปู๊นเนาะ ประเทศไอร์แลนด์ปู๊นนะ แล้วก็มีนายนราศักดิ์ นางพรพิมล เจริญศรี อันนี้ก็ห้าแผ่นเนาะ นายรณชัย เจริญศรี ห้าแผ่น นางสาวนงคราญ สิงคตาเนาะ นะกะ เออ สิงคราชเนาะ สุมาเนาะ สิงคราช โอ้ เจ้าเปิ้นฟังนะ ใจ๋หายวาบเนาะ ไปเปลี่ยนนามสกุลปะนี่นะ นางสาวนงคราญ สิงคราชนะ 10 แผ่นเน่อ อันนี้เปิ้นอยู่บ้านสันก๋าง บ้านสันก๋างใต้เนาะ ตำบลหนองตองนี่ ก็ร่วมทำบุญมา ขอบคุณเน่อ อันนี้แหมหน่อยนึ่งก็มี พระภิกษุมานิต ถาวโร ยอดชมพู ฮอมก้าน้ำก้าไฟแถมหนึ่งซองเน่อ แล้วก็ก้าน้ำก้าไฟแม่รำพัน ทาวันนะ ในป่าไม้แดงเน่อ ฮอมบุญ ฮอมก้าน้ำก้าไฟวัดพระธาตุดอยน้อย 100 บาท ยินดีเน่อ แม่รำพัน ปุตตน้ำพริกขาเปิ้นลำอะนะ อันนั้นยังเหรอ อันเห็ดนางฟ้า เห็ดนางฟ้าก็ลำนะ ขอบคุณเน่อ เปิ้นเอามาตานวันนั้น แม่วันดี สุวรรณล้อม นี่สุวรรณล้อมป่าซางน้อยเน่อ ฮอมกระเบื้องแถม แล้วก็ฮอมดินแถม ก็ขอขอบคุณเน่อ แม่วันดี แม่วันดีนี่เปิ้นอยู่ป่าซางน้อยเนาะ ฟังตึงวันนะ ขอบคุณเน่อ ต่อไปก็ตึงหลวงตึงหลาย ฮับปอนพร้อมกั๋นเน่อเนาะ ฮับปอนพร้อมกั๋น อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ขอบคุณเน่อ ศรัทธาญาติโยมตังหลาย สายบุญเฮา ได้กิ๋นได้ตานไป วันนั้นนี่ศรัทธา เป๋นตี้น่าอัศจรรย์แต๊ๆ ปวดโต รวม 10 ปี๋ป๋ายก็หา เฮาบ่ได้หันนะ วันนั้นหิ่งห้อย เปิ้นมาเลบกุฏิตุ๊ลุงเนี่ย โอ้โห อันนี้มันหิ่งห้อยเนาะเนี่ย มันมีไฟแมบ แมบๆ นะ แต่ก่อนนะ ตุ๊ลุงเป๋นหน้าน้อยนะศรัทธา กั๋นยับได้นะ เมื่อก่อนมันหนักอย่า เมื่อก่อนมันหนักนะ เฮาเอายับมาใส่ไว้ในสุดอะ มันนึ่ง อย่างเมื่อก่อนมันจะมีไฟฟ้าเนาะ มันนึ่งแมบ แมบ แมบ ขึ้นหุงอะ แล้วมันก็ดับไว้เหมือนกั๋นเด้อ มันดับ กั๋วไฟมันเสี้ยง สะดุ้งตื่นมาหายแซบแหละ ไฟมันก็อยู่หั้นน่ะ แต่ไฟมันจะหาย มันถ้าประหยัดไฟมันไปเนาะ ไฟในตั๋วมันมีโล เออ ไฟในตั๋วมันมี แล้วก็เมื่อก่อนนี่นะ โอ้ย หิ่งห้อยชมดง แมงหิ่งห้อยนี่มันจะมีไฟนะ มันมีไฟมับ มับ มับไปเนี่ย แล้วก็ถ้าว่าคนเฒ่าว่า กั๋นว่ามันอยู่ตังลุ่มไว้นะ อยู่ตังลุ่ม มันอยู่ตังลุ่มเก๊าไม้นะ โละโลยนะ มี มันอยู่ตังลุ่มเป๋นหมู่หมู่นะ เปิ้นว่าเหมือนอะ ฝนจะตกอะ พุกมาฝนตกอันนี้ ก็เวลามันอยู่ตังบุญเนี่ยเนาะ มันอยู่ตังลุ่ม มันอยู่ตังบุญนะ พุกจะแดด แดดแต๊เนี่ย เออ พยากรณ์เหมือนกั๋นเนอะ พยากรณ์เหมือนกั๋นนะ นะ อันนั้นหิ่งห้อยเนี่ย เดี๋ยวนี้หาผ่อได้ยากอะหลวง มันใค่เข็มไปนะ แมงหยัง หยังแต่ก่อนเนี่ย อย่างว่าแมงขับเนี่ยละหลวง ก่อนเนี่ยลุงเป๋นอาน้อยเลี้ยงควายนะ เลี้ยงแต่หมู่แพะหมู่ป๋าเนี่ย กันได้มาก็เอาปีกมันนี่ ปีกมันมันงามยะ ปีกแมงขับเนี่ยนะ เอามาแป๋งเล็บว่ะ มันจะกระเทยนะ เอามาแป๋งเล็บอ่ะ ว่างามวันนี้ โอ้โห ปีกแมงขับนี่เนี่ยมันงามเลยนะ สีมันเขียวอุ่มหุ่มวันนี้ อย่างทับทิม อย่างเพชรพลอยอย่างเงี้ยนะ เนี่ย หิ่งห้อย เมื่อก่อนนี่สัตว์นี่มันหลายอะเนาะ แย่ก้ามอย่างก้า โอ้ งูสิง งูเห่า ก้ามอย่างเงี้ย ไปตางกลางตุงกลางนาก็แมงเหนี่ยวเหน่งก้ามอย่างนี่ แมงเหนี่ยวแมงเหน่ง เปิ้น มันเป๋นของกิ๋นเนาะ ของกิ๋นเลี้ยงโลก แล้วเปิ้นได้ไส้มา ใส่ไส้มามันก็ได้มาอ่ะ เดี๋ยวนี้ใค่เข็มไปเน่อ แมงดาเนี่ยนะเนาะ แมงดาเนี่ย โอ้ เมื่อก่อนนี่หลายแต๊ๆ เดี๋ยวนี้ใค่เข็มไปเนาะ ศรัทธา อ้าว อู้เถิงเรื่องบ่าเก่าก่อนอ่อนมา ผมก็ว่าไปอู้เรื่องความหลังอะ ตั๋วเอ้ยเนี่ย มันก็เอี้ย ตุ๊ลุงมันสไตล์แบบนี้นะ เอาอันนี้มาว่าแถมกำนึ่งเกิน ศรัทธาญาติโยมของแม่แดงนะ คำคมแห่งล้านนา เนี่ย คำคมแห่งล้านนา มีเปิ้นบอกไว้ว่า เถิงจะเป๋นเจ้าจ๊างมหาเศรษฐี จื้อเสียงบ่ดี ใผบ่อดอ้าง เออ แต๊กั๋นเนาะ ศรัทธาเนาะ เป๋นเจ้าเงินนายเงินก็ต๋าม เจ้าทุนนายทุนก็ต๋าม ถ้ามันมีจื้อเสียงบ่ดี ใผบ่อดอ้างเน่อ นะ จื้อเสียงเฮาดี เถิงต๋ายกระด้าง ก็มีคนอดละไว้ แต๊กั๋นเนาะ เออ อันนี้เป๋นกำบ่าเก่าเน่อ เปิ้นก็แปลว่า คนเฮาเนี่ย เถิงแม้จะเป๋นคนตี้มั่งมีสีสุข เป๋นมหาเศรษฐี มีเงินล้นฟ้าก็ต๋ามเต๊อะ นี่นะ แต่ถ้าหากว่าจื้อเสียงบ่ดีนะ ก็บ่มีใผยกย่องนะ บ่มีใผตี้จะมายกย่อง แต่ถ้าหากว่าคนเฮาดี มีศีลธรรม ประกอบด้วยคุณงามความดีนะ หุมกิ๋นหุมตานเนาะ จะจ้วยเหลือเฟื่อฟายสังคม เอื้อเฟื้อเผื่อแผ่ แม้นจะสิ้นจีวิตไปแล้ว คนทั่วไปก็ยังระลึกนึกเถิง และยกย่องสรรเสริญตลอดไป นี่ กำบ่าเก่านี่มันลึกซึ้งนะ ศรัทธาญาติโยมตังหลายเนาะ ลองฟังผ่อลอนะ แล้วก็แถมอย่างนึ่ง เปิ้นว่าถางแผ้วป๋านะ ถางแผ้วป๋า ก่อนนี่เฮาก็เยียะไฮ่อะ เจียไฮเรือนลอยนะ ปลูกพริกก็ ก๋านปลูกพริกก่อนนี่ศรัทธา ได้ 3 ปี๋แล้วน่ะนะ ปี๋ตี้แรกนี่ โอ้ย พริกงาม หญ้านี่มีแหละนะ ปี๋ตี้สองหญ้าเริ่มมีละ ปี๋ตี้สามดินก็เริ่มจางไปละนะ หญ้า ปุตโต หญ้าสาบแห้งนักขนาดนะโยมเนาะ ไปเยียะไฮ่พริกก่อนนะ เมื่อก่อนนี่พริกโหลงโดม จะว่าพริกแดดพริกหยัง ยามเดียวเปิ้นเยียะพริกโหลง กั๋นจะว่าปลูกแล้วบ่ก็ถ่าน้ำฟ้าน้ำฝน ทำเตื้อมันฝนตกอะ เก๊ากิ่วนี่ เก๊ากิ่วคือดินมันฮ้อนอะ ดินมันฮ้อนมันก็ทำหื้อเก๊ามันกิ่วเลยต๋ายอะ ฝนตกหนักล้ำก็บ่ดี ต๋ายจ้อยนะ น้ำเจาะแถมหมออย่า โอ้ มันเนี่ยมาหากิ๋นฝืดนำเลย สำเตื้อก่อนบ่จัดงามนะ จิกกุ่งมาคบหื้ออะ จิกกุ่งนี่ก็บ่ดีหอก มันมาคบอันเก๊ามันนะ มันมาคบ มันมาคบเก๊าหญ้า มาคบเก๊าพริกอะ อย่างว่าตุ๊ลุงเขาเยียะนาก่อนเนาะ นาน้ำฟ้า นาพนังนะ อันปูนี่ก็บ่ดีมัน ปูมาคบเข้า คนเฒ่าก็บอกว่า ก๋านมึงหันมันคบเข้านะ ไข่โหสามารถ แบบ มันว่าไข่โหได้ มันฟูฝุ่นนี่นี่ มันคบอะ มันสมัยเมื่อก่อนนี่มันมีศัตรูพืชเนาะ เนี่ย ศรัทธาญาติโยมเนาะ แผ้วถางป่าไม้ หื้อป่าปิ๊นหญ้า เต้ากับสร้างป่าจ๊าไว้หื้อลูกหลาน ปุโธ่ อันนี้นี่กำคมเน่อ กำหนักผ่อเน่อนี่นะ ปิ๊นจะใด ลองว่าต๋ามกำลู เปิ้นว่า แผ้วถางป่าไม้ หื้อปิ๊นป่าหญ้า เต้ากับสร้างป่าจ๊าไว้หื้อลูกหื้อหลาน นี่ ความหมายปิ๊นจะใด เปิ้นก็บอกว่า คนเฮาปิ๊นป้อปิ๊นแม่ก็ต๋ามเดิมเดียวนะ ถ้าว่าแผ้วถางป่า ไปเต็ดไม้ทำลายป่าจ๋นโล่งเตนเนี่ย ไปเต็ดไม้ใหญ่ก้าเนี่ย ไปโค่นไม้ใหญ่ก้า ดอยโหโล้นหมด อี่แม่เอ๋ย ดอยนี่นะ เพราะว่าเปิ้นเต็ดไม้ปลูกข้าวโพดก้าปลูกเนี่ย มันหลายจื้อหลายอาชีพเปิ้นเนาะ อย่างตุ๊ลุงเขาปลูกพริกก่อนนะกะ ทำไร่เลื่อนลอยอะเนาะ ก็เต้ากับสร้างป่าจ๊าไว้หื้อกับลูกกับหลานน่ะ ศรัทธา เพราะว่าป่าไม้ถ้ามันถูกทำลายไปแล้ว ต้นน้ำลำธาร ต้นน้ำลำธารก็จะต้องถูกทำลายลงไปตวย นี่ นะ มีนี่ดู ต่อไปภายภาคหน้า ลูกหลานนี่ก็จะต้องมาผจญภัยกับความแห้งแล้ง เป๋นภัยธรรมชาตินานับประก๋าน แต๊กั๋นเนาะ เดี๋ยวนี้ ฝนแต่บ่าเดี่ยวนี้มันบ่ตกได้เย็น อย่าได้หื้อตึกเต๊อะ แห่นางแมวก้า เตะทำก้า ปลาหลิมก้า อี้น่ะ ปลาช่อนอี้เนาะ ถ้ามันตกอย่าหื้อตึกเต๊อะ มันตึงบ่ตกหรอ ป่อยฝุ่นเทมก็ได้ หยังก็ได้ ก่อนตุ๊ลุงไปกุมถ่านเนาะ ไปเผาถ่านเนาะ ลองอัน ลองคุมเตาถ่านแล้วเนาะ ลองคุมเตาถ่าน คือเอาเตาเป๊งอะนะ ลองคุมเตาถ่านแล้วก่อน ดินตังปื้นมันนะ เฮาเคาะออกมาแล้ว อย่าเหลือกับดินใน มันงามแหละดินนะ ก็เดี๋ยวเปิ้นป่อยฝุ่นเทมอะโล ตุ๊ลุงย่างผักยะ ย่างผักตี้หุมอะนะ ก็เดี๋ยวสักบึ๊ดเนี่ยนะ เปิ้นป่อยฝุ่นเทมโด เฮยบินนะ มาอีกอะ เดี๋ยวมันป่นไปสักกำนะ หั่งอะ เอาว่าผีหลอกก็อำใจ๋ เพียงว่าเม็ดฝุ่นเทมนั่นน่ะ มันตกลงมานะ มันมาตกใส่ตี้คุมเตาถ่านมาหันจะถี่ลูก มันในนะ สำหรับหลวง เป๋นว่าเป๋นปุ๋ยนี่ ถ้าแต่เป๋นปุ๋ยนี่ มันในนะ เป๊ะเป๊ะหมดแหละ แต่มันเป๋นเม็ดเนี่ยกะ มันลงมาเป๋นเม็ดเนี่ย แล้วมันในนะ เอ๊ะ เป๋นว่าอย่างอี้ดู ฝุ่นเทมเนี่ยเนาะ เอา ศรัทธาญาติโยมตังหลาย ได้ว่ากำคมไปแล้วนี่ ต่อไปตุ๊ลุงจะประกาศรายจื้อรายนาม ประกาศข่าวสารงานบุญหน่อยๆ เนี่ย วันนี้มีเพิ่มเติมนะ ศรัทธานะ มีเพิ่มเติมเปิ้นส่งมาก็มีนะ ก็จะประกาศข่าวสารงานบุญสักเล็กน้อยเนอะ มีข่าวสารงานบุญ วันตี้ 8 สิงหาเนอะ โรงเรียนบ้านดงป่าหวาย โรงเรียนวัดดงป่าหวายนี่เป๋นโรงเรียนอาน้อยนะ ประถมเนี่ย ตำบลดอยหล่อเนี่ย โดยมีท่านพระครูวิภาสวรคุณ เจ้าคณะตำบลดอยหล่อเขต 1 เนาะ เจ้าวัดวัดดงป่าหวาย พร้อมกับท่าน ผอ. คณะครู แล้วก็คณะนักเรียน ผู้ปกครอง แล้วก็ศรัทธาทั่วไป เปิ้นจะมีก๋านป่อยป๋าเนอะ วันตี้ 8 สิงหานะ วันตี้ 8 สิงหา ป่อยป๋าตี้ท่าน้ำปิง หน้าวัดวังขามป้อม เวลา 9 โมงนะ อันนี้ก็เปิ้นฝากประกาศมาเนาะ วันตี้ 28 กรกฎาเน่อ ธรรมสัญจรของคณะสงฆ์ แล้วก็คณะศรัทธาวัดจอมแจ้ง ตำบลน้ำบ่อหลวง อำเภอสันป่าตองเน่อ แม่บุญปันเขาไปฟังธรรมเน่อ ไปฟังธรรมเน่อ อาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม เปิ้นจะได้ไปบรรยายธรรม ธรรมสัญจร 28 เน่อ กรกฎา วันตี้ 4 สิงหาก็จะไปลืมเน่อ อันนี้ก็ธรรมสัญจรของคณะสงฆ์ตำบลดอยหล่อเขต 2 ตี้วัดดอนจื้นนะ ดอนจื้น เปิ้นจะมีพระธรรมเทศนา โดยได้อาราธนานิมนต์ต้านพระเดชพระคุณต้านเจ้าคุณพระเทพรัตนนายก ต้านเจ้าคณะจังหวัดละปูน วัดพระธาตุหริภุญชัยวรมหาวิหารนะ เปิ้นจะได้เมตตามาเป๋นองค์แสดงธรรมเน่อ ในวันตี้ 4 สิงหาคม ธรรมสัญจรของคณะสงฆ์ตำบลดอยหล่อเขต 2 โดยมีเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูปิยกิจปรีชา เจ้าคณะตำบลดอยหล่อเขต 2 วัดฟ้าหลังนะ พร้อมโดยตังไปเนาะก็มีตังต้านนายกว่าตี้ร้อยตรีสุรพงษ์ กาบวัง นายก อบต. ดอยหล่อ พร้อมกับทีมงานของเปิ้นอะ ตึงหมดอะนะ เปิ้นเป๋นเจ้าภาพโดยรวมกั๋นนะ แล้วก็ชมรมกำนันผู้ใหญ่บ้าน โดยมีป้อกำนันบุญทรัพย์ปัญญา กำนันตำบลดอยหล่อ แล้วก็ตึงป้อหลวงกำนัน สารวัตรแพทย์ผู้จ้วยมาหมดอะนะ ชมรมผู้สูงอายุตวยมากั๋นหลายๆ เน่อ มาฟังพระธรรมเทศนา ธรรมสัญจรตี้วัดดอนจื้น พระครูมานัสสุทธิกร อันนี้เป๋นเจ้าวัดเนาะ วันตี้ 4 เน่อ สิงหา แล้วก็ในวันตี้ 25 ตุลา 63 จะมีก๋านทอดกฐินนะ ทอดกฐินและบรรจุดวงหฤทัยพระประธานในวิหารตี้วัดม่อนห้วยแก้วเน่อ ตี้วัดม่อนห้วยแก้วเปิ้นจะมีงานบุญใหญ่ บรรจุหัวใจ๋พระประธาน วันตี้ 25 ตุลา พร้อมกับทอดกฐินตวยนะ อ้าว ต่อไปก็ขอเจิญโฮมทำบุญนะ ศรัทธา อันนี้ก็ตุ๊ลุงก็หันในเฟซเปิ้นเนาะ วัดอินทขิล วัดอินทขิลนี่ตำบลป่าซาง อำเภอป่าซาง หลักเมืองป่าซาง เปิ้นก็ขอเจิญจวนโฮมทำบุญใน แล้วก็ขอเจิญจวนคณะศรัทธาผู้ใจ๋บุญทุกๆ ท่านโฮมทำบุญเป๋นเจ้าภาพปูปื้นกระเบื้องบริเวณเขตสังฆาวาส ภายในวัดอินทขิลเนาะ คือเปิ้นจะปูกระเบื้อง ปูปื้นนะ ตารางเมตรละ 300 บาท มีเนื้อตี้ตึงหมด 600 ตารางเมตรเนาะ หรือว่าต๋ามเจตนาก็ได้นะ นี่ก็ตังวัดป่าซางอินทขิลเนาะ โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูสุตตคุณวัฒน์ อาจ๋ารย์มหานิคม เจ้าอาวาสเนาะ ต้านพระสมุห์ภานุวัฒน์ เขมานันโท ตุ๊ปี้เก่งเฮานะ พร้อมกับลูกศิษย์ลูกหาครูบาแก้ว ครูบาแก้วรวมก่อนนะ ก็ไปกิ๋นไปตานกั๋นเนาะ ปี้น้องตังป่าซางน้อย หลายปิ้ง หลายท่าเนาะ แล้วก็ต่อไปขอเจิญโฮมทำบุญตี้ อันนี้ประกาศไปแล้วเนาะ เดี๋ยวไล่พัฒนาหนองผำอันนี้ ในวันตี้ 12 สิงหา ซึ่งเป๋นวันแม่ตวย ประกาศนะ บอกบุญขอเจิญจวนโฮมทำบุญทอดผ้าป่า พืชผลทางการเกษตรกร เจ้าไฮ่เจ้าสวนเนาะ สวนลำไยก็ดี เปิ้นจะตานผ้าป่าลำไยตวย ผ้าป่ามะม่วงตวย สมทบทุนในก๋านสร้างวิหารเนาะ ของวัดไร่พัฒนาราม ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่นะ แล้วก็ไปโฮมฟังเตสน์ฟังธรรม ธรรมสัญจรของคณะสงฆ์ตำบลดอยหล่อเขต 1 เนาะ คือทอดผ้าป่านี่ พืชผลนี่ ผ้าป่า ผ้าทางก๋านเกษตร ของเจ้าไฮ่เจ้าสวน สวนลำไย สวนม่วงหมดอะ ตี้เฮาเป๋นปลูกสวนปลูกหยังนะ เวลา 3 โมงเนาะ บ่าย 3 โมงเมื่อแลง 15 นาฬิกานะ ตี้วัดไร่พัฒนาราม หนองผำเนี่ยนะ ไปตางอำเภอน่ะ ไปตางโฮงยา แล้วก็ไปฟังเตสน์ ธรรมสัญจรเนี่ย ไปฟังเตสน์กั๋นเวลา 2 ทุ่มเนาะ เวลา 2 ทุ่มเมื่อคืนนะ ต้านพระครูใบฎีกาสมศักดิ์ ปิยวรรณโณ อันนี้เปิ้นจะเป๋นองค์เตสน์เนาะ แม่ริมนะ สำนักสงฆ์สันติสุข เปิ้นจะไปเตสน์วันตี้ 12 สิงหาเมื่อคืน 2 ทุ่มเนาะ อันนี้ก็ไปกิ๋นไปตานกั๋นตอนเจ๊า ตานผ้าป่า ตอนเมื่อคืนก็ฟังเตสน์ฟังธรรมกั๋นนะ ตี้วัด วัดไร่พัฒนาราม พระอธิการสมชาย ธรรมทินโน นี่ก็เป๋นนักเทศน์ประจ๋ำอำเภอดอยหล่อเฮานะ มรดกธรรมปื้นเมือง เปิ้นตั้งธรรมหลวงกู้ปี๋กู้ปี๋เนาะ ป้อหลวงกฤษณะ หรือว่าป้อหลวงเก๋อนันต์ชัย ป้อหลวงบ้านเนาะ ต่อไปก็ขอเจิญโฮมทำบุญในวันตี้ 12 กันยานะโยมเนาะ 12 กันยา 63 นี่ ธรรมสัญจรบวรร่วมใจวัดพระบาทอุดมเนาะ เฮาจะได้ไปปะกั๋นปู้นเนาะ ตังคณะสงฆ์ตี้เปิ้นจัดรายก๋าน ตังสายตังละปูนเจียงใหม่ ไปหมดอะ ศรัทธาเนาะ ไปหมดอะ จะไปโฮมกั๋นปู้นนะ ปี้น้องตังเมืองฝางก็มาจุกั๋นเนาะ ตี้วัดน้ำบ่อสาวานะ กว้างขวางแหละโธ่ เวลาประมาณตอนใด ตอนบ่ายก้าเนาะ ไปฟังเตสน์ฟังธรรมกั๋นเนาะ โดยเมตตาบารมีธรรมหลวงป้อต้านพระครูสุจิตานุรักษ์นะ ซึ่งเป๋นประธานนะ เจ้าคณะอำเภอฝาง ครูบาอาจ๋ารย์เปิ้นก็มากั๋นหั้นหมด ศรัทธาก็ปากั๋นมา เปิ้นจะไปแจกรางวัลตวยนะ แจกวิทยุ ตุ๊ลุงจะเอาสบู่ยาสีฟันไปตวย เอาไปแจกเป๋นรางวัลนี่ หาวิทยุไปพ่องก่อน ในวันตี้ 12 กันยานะ 12 กันยา เดือนในเบิ่งก่อน ศรัทธาใจ๋เย็นๆ หลวงเขาก็เกียมไว้เนาะ เกียมปัจจัยไว้ไปฮอมกั๋นเตสน์ เปิ้นบ่ไปไหนอะ องค์เตสน์เปิ้นก็เหมา ว่าไปก่อนนี่ เปิ้นก็จะเอาโฮมหั้นเนาะ โฮมหลวงพ่อใหญ่เฮาน่ะนะ วัดพระบาทอุดมเฮาน่ะ วันตี้ 25 กรกฎาคม พุธมื้อนี้เหมือนกั๋นเนาะ ตังวัดดอยแดน โดยมีท่านพระครู ท่านพระอธิการสุทัศน์ ธนัญชโย เจ้าวัดวัดดอยแดนนี่ เปิ้นจะเป๋นประธานในก๋านตอดผ้าป่าสามัคคี เปิ้นจะไปตานตี้โฮงเฮียนวัดดอยเนาะ วัดดอยแดนเนี่ย โฮงเฮียนบ้านดอยเนาะ เปิ้นจะบูรณะปฏิสังขรณ์สิ่งตี้มันทรุดโทรมลงไป ก็ขอเจิญเน่อปี้น้อง บ้านต๊องฝาย ดอยแดน ตุงปู่แดงก็ดีนะ หมู่บ้านฮิมกิมไก่ ตำบลเหล่ายาวเหาะ ไปโฮมบุญตวยกั๋นเน่อ ท่านพระอธิการสุทัศน์ ธนัญชโย เจ้าของตำรับ ต้นตำรับผีหกโต ก็เดี๋ยวโทรมาเน่อ เปิ้นก็จะไปตานพร้อมกับป้อแก่วัดเขานะ ป้อน้อย ป้อหนาน ป้อจ๋ารย์ลำวัด ปี้หนานลั่นเขาเนาะ ป้อจ๋ารย์โกศกเสียงทอง ปี้หนานลั่นนี่ปี้น้องของป้อหลวงนิกรเนาะ ป้อหลวงนิกรเปิ้นอยู่แพะโป่งปู้น ผอ.นิมิต ปัญญายองเนาะ ผอ.โฮงเฮียนบ้านดอยแดน วันตี้ 25 แหมกำนึ่งเน่อ ศรัทธาญาติโยมตังหลาย อันนี้ก็โครงก๋านของคุณเลิศพันธ์ คุณเลิศพันธ์นี่ก็ศรีพลอยประดับยนต์นะ เปิ้นก็จะไปตานผ้าป่า แล้วก็ตานหยังหลายอย่าง ตานเตน ตานหยังนะ เดี๋ยวก่อนเน่อ กลุ่มของเปิ้น เปิ้นก็เขียนไลน์มานะ อาจ๋ารย์พระครูนะ เปิ้นจะไปตานเตนเก้าวัดเน่อ ศรัทธา ตานเตนเก้าวัด ตี้เปิ้นอำเภอเวียงแหงนะโยมเน่อ อำเภอเวียงแหงนะ อำเภอเวียงแหง จังหวัดเจียงใหม่นะ เดี๋ยวก่อนเน่อ กำหนดเปิ้นมีอย่างอี้เน่อ ศรัทธาเน่อ ตุ๊ลุงผ่อในไลน์นะ ในวันตี้ 25 63 กลุ่มอาสาขัวสะพานบุญนะ KURA กั๋นเนาะ ตุ๊ลุงก็บ่จบ อัน บางทีก็เห็นจะดี อังกฤษอันเปิ้นพิมพ์อังกฤษไว้อะ สะพานบุญขัวสะพานนี่นะ วิทยุคลื่นสีขาวโดยพร้อมกับผู้ใจ๋บุญตังหลาย จะได้เดินทางไปถวายเตนเก้าวัสสา โอ้ดู ก็ไปเยี่ยมมาฟ้าวยัน เก้าวัสสา ตุ๊ตัวเนี่ย เฮ้ย อย่าอี้ อย่าบ่ดียัน เดี๋ยวก่อน ตั้งใจ๋ให้ใหม่อะ มันมีสตินี่ ไปกั๋วเปิ้นลู่อู้ซื่อน่ะ จะเดินตางไปตานเตนเก้าวัด อำเภอเวียงแหง จังหวัดเจียงใหม่ บริจาคข้าวสารอาหารแห้ง หื้อผู้ป่วยติดตั๋งติดเตียง ผู้พิการ ผู้ยากไร้ 23 หมู่บ้าน 200 ครอบครัวกั๋นนะ เนี่ย คือว่าอาจ๋ารย์เลิศพันธ์นี่นะ ศรีพลอยประดับยนต์เนี่ย เปิ้นตานมากู้ปี๋อะ ศรัทธา เปิ้นไปกู้ปี๋ เปิ้นตึงหันไลน์บ่ดู ไลน์เปิ้นตึงออกมาน่ะ คนไข้ติดเตียง คนตี้เปิ้นด้อยโอกาสกั๋นเนี่ย เปิ้นจิตอาสาแต๊ๆ กับบริวารเปิ้นน่ะ โอ้ แล้วปี๋นี้นี่เฮาจะไปตวยเปิ้น ในวันตี้ 25 เน่อ รถก็จะออกเดินตางตั้งแต่เจ๊า ตั้งตี 4 ล้อหมุนนะ ไปจุดนัดปบกั๋นตี้ปั๊มน้ำมัน ปตท. อำเภอแม่ริม เฮาจะถวายเตนเวลา 9 โมงเกิ่ง พร้อมกั๋นเจ็ดวัดตวยกั๋นเน่อ ณ วัดกองลุ่มนะ จุดนั้นวัดกองลุ่ม เสียหั้นแล้วก็เดินตางไปถวายตี้วัดตี้แปด คือวัดปากะยอน ปากะยอน แล้วก็วัดตี้เก้าคือวัดฟ้าเวียงอินทร์นะ วัดฟ้าเวียงอินทร์เน่อ ใผจะไปก็เรียนเจิญได้เน่อ ศรัทธาญาติโยมตังหลาย ไปกิ๋นไปตานรวมขบวนเดินตางสายบุญ สีพลอยประดับยนต์ แล้วก็กลุ่มคืนสีขาวตวย ใผจะไปรวมกลุ่มกั๋นก็ปากั๋นไป เดี๋ยวนี้รถมีเป๋น 50-60 คันหมดแล้วนะ ติดต่อได้ตี้พระครูอภิวัฒนวิกรม 099 8366 322 099 8366 322 วัดปากทางเจริญเน่อ อันนี้ก็แล้วไป ต่อไปก็ขอเจิญโฮมทำบุญพิธีบรรจุพระบรมสารีริกธาตุ และก็วัตถุมงคลต่างๆ โดยตี้วัดดอนจันทน์เน่อ อันนี้ก็ตังเมตตาบารมีธรรมในพระเดชพระคุณหลวงปู่พระพรหมมงคลเนาะ ต๋อนตี้เปิ้นวางศิลาฤกษ์ก้าเนี่ย แล้วก็กับอันคณะตระกูลกิ่วแก้ว โดยมีคุณแม่จันทร์ฟองกิ่วแก้ว คุณเชิดพงษ์กิ่วแก้ว คุณนงลักษณ์กิ่วแก้ว พร้อมกับบริษัทของเปิ้นนี่นะ พร้อมกับศรัทธาโดยรวมทั่วไปนะ เปิ้นจะมีก๋านบรรจุหัวใจ๋พระธาตุชเวดากองจำลองเน่อ วัตถุมงคลต่างๆ ฉะนั้นก็ปากั๋นไปนะโยมนะ ปากั๋นไปตี้เฮาไปคราวแล้วเนี่ยนะ โมนแหละโธ่ คนหลาย เปิ้นแป๋งปะลำกั๋นตึงวัน ในวันตี้ 12 สิงหานะโยมเน่อ 12 สิงหา ตี้วัดป่า วัดดอนจันทน์ บ้านป่าจันทน์ วัดดอนจันทน์น่ะ ตุ๊ปีปลัดณัฐพงษ์เขานะ ตุ๊ลุงทอนเขา ครูบาเดชเขาเนี่ยนะ เปิ้นก็จะมีงานมีก๋านเนาะ ฉะนั้นก็ไปกิ๋นไปตานตวยกั๋นเน่อ 12 สิงหานะ ตี้วัดดอนจันทน์ วัดบ้านเกิดของอาจ๋ารย์พระครูอภิวัฒนวิกรมนะ อ้าว ข่าวสารงานบุญต่อไป 23 กรกฎาคม คือวันนี้เน่อโยมเน่อ คือวันนี้นะ ตี้วัดศาลา ตำบลน้ำแพร่ อำเภอหางดง เปิ้นจะมีก๋านทำบุญทักษิณานุปทาน อุทิศบุญถวายแด่ครูบาเจ้าอินตา กตปุญโญ พระครูพิพิธปุญญาภิรัตน์เน่อ หรือว่าครูบาอินตา กตปุญโญ วันนี้ก็ไปฟังธรรม ธรรมะบันเทิงเน่อ พระครูใบฎีกา สมศักดิ์ ปิยวรรณโนเน่อ คณะสวดตวย ก็ไปกิ๋นไปตาน ไปฟังเตสน์ฟังธรรมวันนี้โมนเน่อ ศรัทธาเน่อ ปากั๋นไป ก็เจ้าภาพหลักเก๊านั้นก็คือคณะลูกศิษย์ลูกหาของครูบาดวงดีวัดบ้านฟ้อนนะ เปิ้นก็จะเป๋นเจ้าภาพ แล้วก็ร่วมกับศรัทธารวมทั่วไปตวย คนนักคนหลายเน่อ วันนี้ไปกิ๋นไปตานกั๋นนะฮะ ท่านพระครูโชติสุวรรณสอนนะ เปิ้นก็ฝากประกาศมา 23 หน้านี่ก็ค่อยถ้าฟังทำกำเนาะ 23 หน้านี่นะ 23 เดือนในบ่กะ บ่ใจ้หน้าเนี่ย เดือนหน้าเนี่ย เดือนหน้าเนี่ย วัดต้าจ๊างเวียงหนองล่องเน่อ เปิ้นจะมีก๋านสร้างหอบูรพาจารย์ โดยพระครูใบฎีกากรวุฒิ ธรรมทัศสี ตุ๊ปีเอ็ม ตุ๊ปีเต่งเขา เปิ้นก็แป๋งปุตตไม้สักทองกั๋นเน่อ ใผจะเป๋นเจ้าภาพนะ กระเบื้องมุงหลังคาแผ่นละ 20 บาทก็เจิญได้ วันนั้นก็ตุ๊ปีเอ็มพร้อมกับคณะภิกษุสามเณรฮอมมา 2,000 บาท พระครูนันทบุญญาเขต ตุ๊ปีบุญเติม ศิษย์เก่าวัดเดียวกั๋นเนี่ยนะ แถม 1,500 บาท ใผจะฮอมก็ติดต่อได้เน่อ ตี้ตุ๊ปีเอ็มนะ ตี้ตุ๊ปีเอ็มได้ วัดพระธาตุดอยหล่อเน่อ เปิ้นก็มีก๋านสร้างศาลาหอฉัน เดี๋ยวนี้ก็ 80% แล้ว เปิ้นก่ำลังจะแป๋งโบ ใผจะไปร่วมบุญตวยเปิ้นก็ติดต่อได้ตี้พระอธิการจิต อนาลโย ตุ๊ปีแอเน่อ เปิ้นก็รอฮับสายบุญน้ำจิตน้ำใจ๋ วันกับตองเหล่ายาวเหนือเน่อ โดยท่านเจ้าอธิการจรูญ ฐานทินโน ซึ่งเปิ้นเป๋นเจ้าคณะตำบลเหล่ายาว เจ้าอาวาสวัดกับตองเหล่ายาวเหนือ แล้วก็ตุ๊ปีแดงตวย เปิ้นก็ได้สร้างเน่อ วิหารครอบพระเจ้าสมปรารถนาเน่อ ใผจะไปฮับดินมุงกระเบื้องหลังคาก็แผ่นละ 20 บาท ติดต่อได้ตี้ตุ๊ปีแดงเขา หรือว่าตี้วัดนะ วัดกับตองเน่อ แล้วก็วัดม่อนห้วยแก้ว เปิ้นก็ปูหินแกรนิโตในวิหารตารางเมตรละ 500 บาท มีจ๋ำนวนตึงหมด 600 ตารางเมตร ก็ติดต่อได้นะฮะ แล้วก็อันนี้ ประกาศด้วยกะ อันวัดอินทขิลนะ ตำบลป่าซาง เปิ้นจะมีก๋านปู อ่านแล้วกั๋นเนาะเจ้านะ อ่านแล้วกั๋น โอ้ สุมาเด้อ โอ้ ตุ๊ลุงก็งงเหมือนกั๋นเน่อ โอ้ ผีบ้า เอา ต่อไปก็ไปมีหยังก่อน เดี๋ยวจะเปิดสายแล้วกั๋นเนี่ย จะเปิดสายแล้วเน่อ แหมบึดก็มาฟังกั๋นเน่อ ศรัทธาเน่อ บึดนี่เฮาจะเอาอันธรรมมาเตสน์หื้อ แลงบึดนะ บ่าย 3 โมงเนาะ ใผ บ่าย 3 โมงก็มากั๋นแถมอยู่ ศรัทธา พูกเจ๊าก็มาฟังธรรมนี่ต่อเน่อ ธรรมนี่ก็ยังบ่แล้วเน่อนะ ยังเป๋นหนี้อยู่นะ เดี๋ยวนี้เอากัณฑ์เตสน์หลวงพ่อมานิตเขาหื้อกึ่งนึ่งก่อน พูกกำกึ่งนึ่ง 089-955-6506 สายไก๋เข้ามาเลย สายไก๋ เจริญปอน เอาได้ไหม เอาได้ไหม มันต้าเตอ มันต้าเตอ เปิ้นกดซ้ำไว้นะ ต้านอาจ๋ารย์เปิ้นว่า เจริญปอน เจ้า ไหว้สาเจ้า อ๋อ แม่น้อย แม่น้อยมาละ เจ้า วันนี้แม่น้อยเอากำอธิษฐานจุดธูปเตียนนะเจ้าเนาะ เจ้า ก่อนเตียนเปิ้น เฮามาทำบุญตี้ไหนก็จ่าง ตี้เปิ้นจุดธูปจุดเตียนนั่นนะเจ้า อ๋อ เจ้า พุทโธ เม นาโถ ข้าพเจ้าขอเอาพระพุทธเจ้าเป๋นตี้เปิ้ง ธัมโม เม นาโถ ข้าพเจ้าขอเอาพระธรรมเป๋นตี้เปิ้ง สังโฆ เม นาโถ ข้าพเจ้าขอเอาพระสงฆ์เป๋นตี้เปิ้ง ตานะ อันนี้ว่าสามรอบกั๋นนะ ตานัง เม ปริสุทธัง ตานัง เม ปริสุทธัง ตานัง เม ปริสุทธัง ขอให้ทานของข้าพเจ้าจงบริสุทธิ์ สีละเม ปริสุทธัง สีละเม ปริสุทธัง สีละเม ปริสุทธัง ว่าสามทีเหมือนกั๋นนะเจ้า ขอให้ศีลของข้าพเจ้าจงบริสุทธิ์ ถ้ามีงานอย่างงานเทศบาล มีหยังเปิ้นมีศีลมีพรน่ะเนาะ เปิ้นมีตานของเฮาก็ว่าพุทโธ เม นาโถ อย่างเดียว ข้าพเจ้าขอพุทธธรรมพระสงฆ์เป๋นตี้เปิ้งเนาะ เจ้า กำยองวันละกำนะเจ้า วันนี้เด็กดียักษ์อธิปลุงนะเจ้า กำว่าตั้งเกิ๊กเดิ๊กนะเจ้า ภาษาไทยก็จะแปลว่าตั้งตระหง่านเจ้า แต่ถ้าว่าตั้งก๊อกด็อกนี่เจ้า อันนี้มันของน้อยเนาะ เกิ๊กเดิ๊กนี่ของใหญ่นะเจ้า แปลว่าตั้งโด่ๆ นะเจ้า ไหว้สาเจ้า ตั้งเกิ๊กเดิ๊ก ตั้งก๊อกด็อกเนาะ เจริญปอน เจ้า ไหว้สาตุ๊ลุง โอ้ มาแล้ว ป้อน้อยบุญปัน เมืองฝางมาแล้ว ครับผม ขี่มาเดียวมันบ่ไฟฟ้าตุ๊ลุง แต่ก็อาจจะมันติงบ่ได้ แต่ก่อนถ้าเอาตะเกียงนี่ได้เลย มันดับไฟหลอกเขาอะ โอ้ เมื่อก่อนนี่เนี่ยมีแต่นั้นเนาะ มันหลอกได้ในคนเปิ้นต๋ายใหม่ๆ อะ ครับผม ติดต๋ามฟังตุ๊ลุงอยู่เน่อ โอ้ ดีแล้วกะ ขอบคุณป้อน้อยนักๆ ครับผม ครับ กราบไหว้สาครับผม สาธุ โอ้ อี้ก็ปอใจ๋แล้วเนาะ ได้ยินปี้น้องเมืองฝางโทรมาพ่อง เจริญปอน นมัสการ อ้าว แม่ครูลาวัลย์ พ่อครูทวี เมืองจีหลงเนาะ เจ้า ติดต๋ามสดับฮับฟังธรรมเทศนา สัพเพเหระปกิณกะของตุ๊ลุงยอง แล้วจุ่มใจ๋ดีเจ้า อ๋อ ได้กะ วันตี้ 28 แม่ครูก็จะไปอันฟังธรรมเตียนวัดจอมแจ้ง โอ้ ไปจอมแจ้งเนาะ เจ้า เพราะว่า อ๋อ ตี้วัดหั้นนะ เมื่อก่อนนั้น แม่ครูสอนตี้หั้นจ้ะ อ๋อ ดีกะ ดีกะ ตี้แรกเป๋นโฮงเฮียนบนดอยนะ อ๋อ เมื่อก่อนมันเป๋นตำบลสันกลาง เดี๋ยวนี้เปิ้นหื้อแบ่งเป๋นตำบล เนาะ น้ำบ่อหลงแล้วเนาะ น้ำบ่อหลงอะ ไปตางดอยตุ๊โกเนี่ยกะ ไปตางบ้านแม่จันเพ็ญเขาเนี่ย วันนั้นก็ก๋ายไปหั้นน่ะ ไปบ้านแม่จันเพ็ญน่ะ เดี๋ยวมันเจริญเนาะ แม่จันเพ็ญ แม่เดือนเพ็ญ แม่เดือนเพ็ญ เดี๋ยวนี้เจริญแล้วแม่ โธ่ โอ้ วัดเปิ้นก็งาม เมื่อก่อนไปยาก ตุ๊ลุงเกยไปจันเพ็ญน่ะ เปิ้นแป๋งโบสถ์ไม้สัก โอ้ งามอะ งาม เปิ้นปอยหลวงไปแล้ว เปิ้นปอยหลวง เมื่อก่อนแม่ครูสอนบรรจุหั้นตี้แรก อ๋อ สาวน้อยไปสอนตี้พุ้น อ๋อ ดีกะ จุดกำเนิดเนาะ จุดประกายตี้หั้นเนาะ เจ้า 50 ปี๋ก่อนเนาะ โอ้ ดู ครูภาษาไทยเถิง 30 ปี๋กั๋นเนาะ เจ้า ลุงจ๋ำได้ ก็แม่ครูบอกอยู่นะกะ เจ้า ใจ๊วิชาหื้อเป๋นประโยชน์ แม่นเนาะ แม่นเนาะ สอนหื้อไปวันพุธ เอา ขอบคุณแม่ครูนักๆ เน่อ เจ้า สาธุ โอ้ สาธุ สาธุ อันนี้นักปราชญ์เน่อ เปิ้นเกยมีลูกศิษย์ลูกหาเต็มบ้านเต็มเมือง เจริญปอน ไหว้สาเจ้าตุ๊ลุง อันนี้ก็ปุ้นน่ะเนาะ ฟ้า ชัยปราการ เจ้า แม่ศรีธร เอ้ย โทรตึงวันก็บ่ติด แต่ว่าก็บ่ติด แม่ศรีธร เจ้า บ้านหนองยาวเนาะ หนองบัวเจ้า เออ หนองบัว หนองบัว เจ้า หนองบัว ไชยปราการ ตกกับตุ๊ลุงเนี่ย อุดท่วมว่าขนาดนักเลยกา ว่านะ ปุถุสลามันเอาเมิน ปุถุสลาอยู่ได้ยังอะ สลาปี้เฮือนเลยอะ ปุถุเขามาไก๋นี่ บ้านเขาอยู่แม่ออนเหมือนกั๋น โอ้ แม่ออนสันก๋ำแปงปู้นนะ ก็มันได้กิ๋นข้าวงายแล้ว มาเถิงได้ 10 โมงอะ เอา มา 10 คนก่อนเน่อ 10 คนก่อนเน่อ ลูกน้องเปิ้นนั้น แล้วอันหัวหน้าไปก่อน นั่งหลิ้นเฟซหลิ้นไลน์นั่นนี่ เอา หัวหน้า เออ ฮับงานมา หลิ้นเฟซหลิ้นไลน์ปื้นโฮงอันนี้ ก็เดินมาหยีบหัวเขาเป๋นเดินเป๋นเดินนี่ เจ้า เออ ฝนตกก่อแม่สีทอน หนองบัวน่ะ ฝนตกก่อหนองบัว ตกบ่นักเจ้า ตกน้อยเดียว พอดีกั๋น กั๋นนี่เป๋นดังเฮากำ ฮับคิวเฮากำ ปุดต้มว่านี่ เจ้า น้ำไหลลงดอยรัว ๆ โอ้ ตกขนาด โอ้ ติ๋มอกติ๋มใจ๋ได้แต่มันมาลองเปิ้น เปิ้นก่ำลังมุงหลังคากุฏิย่ำแล้วเด้อ โอ้ มุงลำไยก็เดือดร้อนแต๊ โอ้ นั่นก็อินดูเขาแต๊ๆ อ่ะ อย่าหื้อกับเดียแต๊ อินดูลำไยก็ถูกแค่เดือดร้อนกั๋นขนาดอะ เออ กำตกเน่อก็อย่าจะบ่เหี่ยวบ่เด้ ลำไยก็ถูกอย่างเปิ้นน่ะ อินดูเขาแต๊ๆ อ่ะ น่ะ เดือดร้อนขนาดลำไยอะ โอ้ ขอบคุณแม่สีพันธุ์หลายๆ เน่อ เจ้า ตี้โทรมานะ ก๋ำลังใจ๋นะ สาธุ ขอบคุณมาละ สองสายละ สองสายแล้ว ป้อน้อยบุญปัน แม่สีพันธุ์ เออ แม่สีทอนเข้ามาละ เจริญปอน ฝางไชยปราการมาแล้ว นมัสการเจ้า โอ้ หายไปเมินนี่ แม่สุภลักษณ์อะ วันนั้นไอ้เวียงยองก็โทรมาแล้ว ไอ้เวียงยองโทรมากำลุน เดี๋ยวมันโทรมาติด เออ ดีกะ แต่ฟังตึงวันเจ้า สุภลักษณ์ ฟังทุกตนทุกองค์เจ้า เออ แต่ฟังอยู่เนาะ เจ้า ดีกะ สันพระเจ้าแดงเนาะ ดู เอาบ่ต้องลืมมันเนี่ย เจ้า ชัดเจนดีเจ้า สันพระเจ้าแดง ฝนตก เออ แม่สุภลักษณ์ ตกเจ้า ตกก่อน มันนั่น เออ ยินดีหลายๆ อันเด้อแม่เด้อ เจ้า โอ้ ดีละ ดีละ หายไปจัดเมินหลายเตื้อ ว่า เอ๊ะ เปิ้นฟังเอาไว้ก้า เปิ้นว่าเปิ้นก็โทรบ่ติดนั่นเนาะ เจริญปอน ไหว้สาเจ้า เออ แม่บุญปันนะ ผาดถามแม่ย้อยสันทราย เจ้า แม่ย้อยสันทราย แม่ย้อยสันทราย แม่สมผัส เจ้า ฟังอยู่เน่อ ชัดเจนดี เออ ฝนตก เออ ปู้นน่ะ ฝนบ่ตกเจ้า บึดก็จะตกอ่ะ อ๋อ ให้เย็นนี้เน่อ ดัง มันคืออะไรเนี่ย ตุ๊ลุงได้เปิดพัดลมเนาะ โอ้ เดี๋ยวเปิดเย็นสบายดีเนาะ มันเย็นแล้วนี่ ฝนตกแต่วาเนี่ย ฝนน้ำไหลลงดอยเลยอะ เสียดายมันแย่นมาสองเตื้อกั๋นนะ เอิ้นไปกำนี่แย่นมาฮะ เนาะ โอ้ ตกใจก็ว่าเนาะ ตกหนักแต่น้ำเม็ดใหญ่ด้วย เสียดายมันหลิ้นสัก 3 ชั่วโมงเนาะ เอาน้ำปิงออกฝั่งให้กำนะ เออ ดีละเนาะ ตกละ ดีแล้ว ขอบคุณแม่สมผัสหลายๆ เน่อ เป๋นก๋ำลังใจ๋นะ โอ้ เจ้า แม่ย้อยสันทรายนะ 0899556506 อ้าว โทรกั๋นเข้ามาเลย เจริญปอน ไหว้สาครับลุง มาละ ดอยหลังถ้ำ ไอ้โควิด ครับ เดี๋ยวฟังครับ สิครับ ปอนกับลุงต้องมาเฝ้ามาแล้วเนอะ เออ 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 ดีกะ ว่าไอ้โควิดนี่เปิ้นฮู้จักกั๋นหมดอะเด้อ ครูบาตี้ไหนเปิ้นก็ฮู้จักหมดเนาะ อ๋อ ครับ เสียงมันเป๋นเอกลักษณ์เนาะ เสียงเปิ้นเป๋นเอกลักษณ์เนาะ ครูบาตังเวียงป่าเป้า ตังเมืองฝางกั๋นว่า ไหว้สาครับ ตึงฮู้จักเลยอะ ครับ ผมจำ เพราะว่า เออ มันเสียงผมได้ มันเสียง เออ ผม เปิ้นจื้อเสียงได้ เสียงนี่ นี่บ่มีใผเหมือนอะ ครับผม เป๋นเอกลักษณ์ มาฝนตกหลายเหรอ ตกขนาดนั้นก็ลุง โอ้ ดีแล้วก็ เออ ดีแล้ว ฮะ ดีแล้ว ลำไยแล้วก็ได้ มันจะหื้อมัน จะหื้อมันเอาเต็นท์ไปกางก็บ่ได้นี่ หื้อมันตกใส่อะ มันตกมา วันก่อนค่ำๆ แต่ก็ดีไปอย่าง แต่มันมกกวมข้างหน้า ตัวเล่นยาง ขนาดก็อย่างไอ้นี่มันก็ปุ๊ดตื้นนะกะ เจ้านายมันน่ะ ครับ เขาน่ะ แต่มันต๋ามธรรมชาติมัน ลุงเนาะ ตั้งหลักใหม่ วันนี้เอาใหม่เนาะ ตั้งหลักใหม่ เดี๋ยวเอาโบสถ์ แล้วกำลังจะจอบมาเจอฝนสองสามเตื้อ จะโป่งไปเอา โอ้ บ่ตกมานะ โป่งอย่างจอ บ่ไฟวังดิน อ้าว ขอบคุณเน้อ ไอ้โกวิทเน้อ โอ้ ครับ สาธุ ไอ้โกวิท ไอ้โกวิท เกษตรกรดอยหลังถ้ำ เจริญปอน เจ้า กราบไหว้สาเจ้า แม่ปานีฝางมาแล้ว มอ มอ เจ้า ฟังเมื่ออันตุ๊ลุงอัน โอ้ ไม่ได้ฟังเพลงสักกำ ไหว้สาแล้วนะเจ้า วันนี้แค่หน่อยตื่นเจ๊าหน่อย ดีกะ เออ มันก็หลับดีนะนะ เออ นั่นกะ มันหลับดีนะ เจ้า ถ้าหลับดีถึงเวลามันก็ตื่นนะเจ้า ตุ๊ลุงนี่ตื่นมาตั้งแต่ตี 1 กับ 13 นาทีอะ ตั้งเวลาไว้ตี 1 กับ 30 นาที แต่ว่าวันนี้เฮาปลุกในนาฬิกา กูเตือนนาฬิกาปลุกเฮา จะได้ตื่นเจ๊า สามเจ๊า ตึงวันก็ตื่นเจ๊านะ มันหยาม เออ แม่นละ ตุ๊ลุงก็จะไปตานเตียนนั้น เก้าวัดก็ขออนุโมทนาสาธุ โอ้ ไปเป๋นหยังก็ปัตตานุโมทนาใหม่ สาธุ อี้ก็ได้บุญด้วยกั๋นแล้วเนาะ ปู้นหนังเฮาก็วันตี้ 23 ปู้นกะ เออ วันตี้ 12 ปู้นกะ กันยาว่าปะกั๋นเนาะ เจ้า เจ้า โอเค เนี่ย โอเค เจ้า สาธุ เจ้า อันนี้เป๋นอันสายบุญเฮาแต๊ๆ อันนี้นะ แม่ปานี มณีจร เจริญปอน หลังก๋านแม่สาวกะ หลังก๋านแม่สาว อ้าว เจ้า มาแล้ว แม่เจนสง นมัสก๋านเจ้า ดีกะ ชัยปราการแล้วก็แม่อายกะ เออ นั่นกะแม่อายเนาะ อำเภอฝาง อำเภอแม่อายอะ ตัดกั๋น ชัยปราการก็มาแล้วล้อมเจ้า หนองบัว เจ้า ฟังตลอดกู้ต๋นกู้องค์อะ แต่มันโทรบ่ติด ยามเจ๊านี่ก็ปล่อยหื้อเปิ้นโทรไปก่อน ถ้ามันติดก็ฟังอย่างเงี้ยนะ แม่นน่ะ แม่นน่ะ ได้ฮับปอนกับกู้ต๋นกู้องค์อะเจ้า อ๋อ ดี เจ้ามากับได้ปอนน่ะเนาะ อินดู ได้ไหว้พระตวย แม่นน่ะ ได้ไหว้พระตวยก็ดีแล้ว เป๋นบุญแล้วเนาะ ได้ฟังกั๋น เจ้า เจ้า อย่างเฮาเนี่ยก็ไหว้ตึงเมื่อเจ๊าเมื่อแลง เมื่อเจ๊าเมื่อแลง ตึงวันเนี่ยจ้ะ เออ เจ้า เป๋นตี้ตั้ง ตี้ปัง ตี้ปัง ตี้เปิ้ง เออ เป๋นตี้จั่งตี้ปึงนะเนาะ เนาะ เจ้า ดี เจ้า มาก็ได้ยินนั้นตุ๊ลุงอู้ตลกก็ดี ได้ใค่หัวตวยละ ก็แต่พองเด่นพองว่าเนาะ เฮาบ่ต้องขีดกั๋น เจ้า นะ ดี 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 เจ้า เออ เฮาลุกมา ฮะ ตุ๊ลุง ฮะ ได้ว่าอัน ฝนตกหนักก็บ่ลำไยเปิ้นยิ้ม เออ ดีกะ ดีกะ อี้ใจ้นะ ตุ๊ลุงมาขี้หยาบนะ แต่เป๋นหลวงพ่อดีอะก้าเนี่ย ด็อกเตอร์วันนี้ไปไหน ดีกะ ดีกะ ตกงานนะ ดีกะนะ โอ้ ตกงานยังว่าดีอยู่อะตุ๊ลุง แล้วเป๋นหลวงพ่อดีอะก้า ป้อบุญธรรมเป๋นตะไคร่โหแหละ กำลังใจนะเจ้า นมัสการนะเจ้า สาธุ ป้อบุญธรรมว่า บ่ค่อยสบายนะ เออ ตุ๊ลุงก็ว่าดีกะ เปิ้นสบายว่าดีกะอยู่ ป้อบุญธรรมใจกาด เจริญปอน กราบนมัสการ หลวงพ่อมานิต ท่านสนั่น 3K แบตเตอรี่ เป๋นครูบาดีก้าครับเดี๋ยวนี้ ครูบาดี หลวงพ่อดี เออ ครูบาดีก้า เออ ก็กิ๋นเหล้าก็ดีก้า ไอ้นะ ฆ่าสัตว์ก็ดีก้า เออ เมือแล้วอะ มาฮัดสักกำ มันฟังบ่จบอะตุ๊ลุง เมียมันจ๋ำผัวไปวัด อันหยังก็ดีหมด อันหยังก็ดีหมด เออ พลิกฟ้าในหน้าเลยนะ สอนหน่อหอมบุญ โอ้ น่ะ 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 อันบ่าเดี่ยวนี้ แม่ปานีเมืองฝางนี่ก็แข็งแรงเนาะ แล้วแม่ปานีสุธินาถเนี่ย บ่ได้ออกปงยา โอ้ ก็ป่อยหายแต๊ๆ เกิน หยอดน้ำเกลืออยู่ ใจเย็นๆ เออ น่ะ อยู่ใก้หมอน่ะ ดีตี้สุดอะ น่ะจ้ะ แล้วก็วันนี้ก็ขออนุญาตตุ๊ลุงหน่อย ผู้ผ่านตางวิทยุก็คงผิดข้อระเบียบอย่างของตางวิทยุเนาะ นึ่ง ก็ขอขอบคุณในจิตศรัทธาเมตตาของแม่น้อยกาดนัด ตี้ฮับเป๋นเจ้าภาพบานประตู๋กุฏิหลังใหม่หลังใหญ่ เป๋นกุฏิรวมนึ่งบานนึ่งซองนะ อันนี้ตี้เฮาไปเยี่ยมแม่ปานีวันนั้นเนาะ แม่ปานีสุธินาถ ปันหอมปันหายเน่อ สอง ตะวานี้ญาติโยม เศรษฐีใจบุญสันก๋ำแปง บ้านป่าเส้าหมู่ตี้ 1 ตี้ว่าป่าเหว ป่าเหวนั่นน่ะ แม่น้อย แซ่พันธุ์ แล้วก็แม่จันสม พันธุ์สมบัติ พร้อมกับป้อหนานและโยม ป้อหนาน ญาติโยมเปิ้นมาสี่คน ขับรถมาหาตุ๊ลุง เปิ้นก็มาถวาย ทำบุญไว้ไปหน้าก็ถวายไว้ส่วนตั๋ว ทำบุญวันเกิดเนาะ แม่สมพันธุ์นี่ทำบุญวันเกิด แม่จันสมนี่ทำบุญวันเกิด แล้วก็แม่น้อยตี้ ตี้คือแต๊เปิ้นบุญยวงเนาะ แซ่พันนี่เปิ้นทำบุญถวายหื้อตุ๊ลุงนึ่งซอง เอาไว้ไปหน้าเนาะ ก็มานั่งอู้กั๋น อู้กำเดียวแล้วนะ เตี้ยงเถิงบ่าย 2 โมง มันตุ๊ลุงมันขี้โม้นะ แต่หากจะขี้โม้อย่างไร อู้กั๋นม่วน เปิ้นว่าบ่ธรรมดาละ คืออู้กั๋นกั๋นเอง เหมือนกับตี้ไปหาตุ๊ลุงยองนะ ตุ๊ลุงยองนี่เปิ้นมักกู้อย่างอะ ลาบซ้ำเด็ดเลยนะ แล้วก็ขออนุโมทนาบุญตี้ออกแบบออกศรัทธาตี้ฟังวิทยุ คือจุ่มตั๋วตุ๊ลุงมานี่ ใค่หันหน้าหันต๋า ใค่คุยตวยเนี่ย มาได้เลย สำนักสงฆ์หอมบุญยินดีต้อนรับ เปิดประตู๋ตลอด 24 ชั่วโมง แล้วบุญใดตี้อันแม่น้อยกัดนัดเนาะ แม่น้อยอันตี้อยู่สันก๋ำแปง แม่น้อยแซ่พันนี่เนาะ แม่น้อยบุญยวงกับแม่จันสม พร้อมกับญาติโยมตี้มีนามสกุลเหมือนกั๋น พันสมบัติก็ดี แซ่พันก็ดี หรือนอกจากนั้นก็ดี ก็ขอเทวบุตรเทวดา สู่วัดสู่วาสำนักสงฆ์หอมบุญตี้นี่มาจดเอาลายมาหมายเอาจื้อ ได้อยู่ดีมีสุขกู้คู่กู้คน ถ้าวันใดจะไปเยี่ยมญาติโยมตี้สันก๋ำแปง บ้านแม่น้อยกับบ้านแม่อันจันสม ก็จะโทรบอกล่วงหน้า 1 วัน เดี๋ยวปาศรัทธาญาติโยมตังเพไปตวย ไปเยี่ยมไปใจ๋หากั๋น ต้านเจ้า ครับ วันนี้ต้านฉันไข่ลวกกับน้ำพริกข่าแล้วหรือยัง เออ เรียบร้อยแล้วครับ ต้านกับเพื่อนร่วมกั๋น ลงไปเสมอ อันนี้ก็ต่อท้ายวันนี้หน้อยเนาะ ครับ ขอบคุณตี้ต้านเจ้าหื้อโอกาส สาธุ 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 โอ้ หลวงพ่อมานิต แม่น้อยบุญยวงนี่ตี้เปิ้นถวายก๋องเพลงหื้อตุ๊ลุงน่ะเนาะ ตี้เฮาฟังกั๋นเจ๊าน่ะนะ เจริญปอน นมัสก๋านเจ้า ยายพร ร้องวัวแดงสันก๋ำแปงเจียงใหม่มาแล้ว วันตี้ 4 ตี้ 5 สิงหา เปิ้นจะไปตานผ้าป่าก่อ ฮะ ไปตานผ้าป่าไหน วัดอะหยังก่อ เออ ดีก่ะ วัดอันโพธิ์ปุรินทร์เนี่ย เออ ดีก่ะ ดีก่ะ รามัดปุรินทร์เนี่ย ห้วยปุรินทร์ อำเภออมก๋อยอะ โอ้ อมก๋อย บ่ก็ไก๋อยู่ก่ะ บ่เป๋นหยัง ยายพรจะไปก่ะ ก็อยู่ท่านฐานีบ่ก้างนี่ก็จะไป อ๋อ ดีก่ะ ดีก่ะ อนุโมทนาบุญตวยเน่อ ตี้เปิ้นไปตานนะ ผ้าป่าเนาะ อมก๋อย เจ้า ไปเป๋นอาราม เออ เป๋นอาราม เออ ก็อย่างห้วยเสือแผ้วอะ ตี้เฮาไปตี้เมืองน่านมัน ห้วยเสือแผ้ว เออ น่ากลัวน่ะนะ อารามหนอง บ้านป่าฮกนะ หนองฮกนะ อ้าว ขอบคุณยายพรนักๆ เน่อ ยายพรเน่อ แล้วใจ๋อ่ะ แล้วใจ๋อ่ะ ได้ยินเสียงก็แล้วใจ๋อ่ะ แฮปปี้เบิร์ธเดย์ สวัสดี เจริญพร เอ้ย พรเหมือนกั๋นน่ะ เจริญพรกับแม่พรน่ะ อะละ ฮัลโหล เจ้า ไหว้สาเจ้าตุ๊ลุง มาแล้ว อันนี้แสนพรหม แม่สุทัศน์ ซุ่มฟังเจ้าแล้วก่ะ ฟังแล้วเจ้า ดีก่ะ วันนี้เป๋นเจ้า อู้ ถูกยิงห้อยอะ ตุ๊ลุง เมื่อก่อนมันม่วนเนาะ มันงามได้ โอ้โห ยอกๆ ตุ๊ลุงนี่ยับมาใส่หลังสุดอะหว่า ในสุดอะนะ มาประมาณว่า ก่อนจะมีไฟฟ้าเนี่ย เจ้า มันเอามากึ๊ดย้อนหลัง แต่ชนบทก่อนมันโมนนะเด้ เจ้า มันโอเคนะ ก็เปิ้นประมาณสายหนังขายยานะ โอ้ย บีบโก้มสองจ้อปะนี่ เปิ้นเก่าขายยา นั่นบ้านนอกขนาดก่อนนะ เผาข้าวหลามกั๋นนี่ บุกข้าวหลามกั๋นนี่ บะ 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 มันมีพิษมีภัยเนาะ มีพิษมีภัยนะ เปิ้นซื่อดู เปิ้นแบบว่าเป๋นวิถีชีวิตชนบทแต๊ๆ มีหน้าไหว้หลังหลอกกั๋นนะ เปิ้นซื่อสัตย์ต่อกั๋นดู ปกหอยอเฮือนนี่ขอกั๋นก่ำลังนะเนาะ เลี้ยงข้าวแก๋งฟักไอ้นี่ เออ บ้านข้าเจ้าเนี่ย บุกหมู่ตั๋วหาปะโถ เลี้ยงตึงว่า เออ จะเป๋นบ้าน นั่นแหละ เออ นั่นน่ะ เปิ้นมีน้ำใจ๋กั๋นดู เอื้อเฟื้อเผื่อแผ่กั๋นนะ เจ้า เกี่ยวข้าวเกี่ยวน้ำก็ลุงแขกกั๋นนี่ เจ้า เอามื้อเอาวันกั๋น แม่นละ เฮาเดี๋ยวนี้ยังก็จ้างเอานี่ เออ เอาเงินข้าวตุ๊บมาซื้อกิ๋นข้าวตั๋วเก่าอะ แม่น แม่น ถูกต้องละ เจ้า แต่ว่าฝนตกอะตุ๊ลุง ปวดหัวแน่นหนาเนอะ ว่านี่ปวดโต โอ้ แน่นหนา ตั้งเป๋นฝุ่นมานี่ก็ก่ำลังเตื้อเดียว ต๋อนนั้นก็แน่นหนา เจ้า โอ้ แน่นหนาขนาดนั้น แต๊ก่ะ น้ำไหลลงดอยรัวๆ แคบตุ๊ลุงจุนไหลน้ำ ไหลน้ำอะ เออ มันน้ำไหล มันปิดสไตล์ แม่นจ้ะ มันแห้งอะเนาะ มันแห้งนะ เจ้า เจ้า อี้กาโธ่ ไปอี้ 25 ต่อไปอี้ 25 นี่ก็คันมีรถนั่งก็จะไปอยู่นะ อาจ๋ารย์เปิ้นว่าหื้อเดี๋ยวนี้ หลวงพ่อมันกลับมาเนาะ 25 ตี้เวียงแหงนะ เพราะนั้นอาจ๋ารย์สมหวังเขาก็ เปิ้นก็จะไปเอาอาจ๋ารย์รัฐภพปู้นเหีย แล้วก็อันหยังก็ทวีพันธ์ทัวร์ ก็เปิ้นก็พระครูสุเมธก็ไปนำตี้อ่ะ เอ๊ะ ตุ๊ลุงถ้าเหลือเดนน่ะ ก็อาจ๋ารย์พระครูอภิวัฒน์ เปิ้นว่าไปอ่ะ ตุ๊ลุงไปตวยกั๋นนี่ก็จะไป กั๋นไปก็ตั๋วแป๋เน่อ ปี๋นี้แป๋ลำไยอ่ะ เอาโจกับบุญวาน่ะ ก็มีบุญก็ได้ไป กั๋นมีบุญก็ได้เฝ้าเสาอะกะเนาะ ถ้ามีบุญเราได้ปะกั๋น แม่นเนาะ ไปเออ วันนั้นไปเออ เจ้า ไป โอ้ เจ้า ดีกะ ดีกะ เคยหันแล้วเนาะ มาหันกั๋นเตื้อเนาะ ไป โอ้ นี่มึนนะแกเนี่ย หลวงพ่อเปิ้นโจไป ก่อนนี้เจ้าหมู่อยู่บุญเนาะ เวียงแหงน่ะ อยู่ตี้พระธาตุแสนไหอะ ตุ๊ปีนรงค์ มาเดี๋ยวทำแปลงไปให้ดีของเรา โอ้ ดีกะ หนตางนี่ดีล้ำเดี๋ยวนี้ โธ่ กว่าลอยๆ กว่าลอยๆ อะ คุณปี้น้องใต้เปิ้นว่ากว่าลอยๆ กว่าลอยๆ เฮาก็นึกว่ามันหยังเอ๊ะ ปี้ว่ากว่าลอยๆ เป๋นภาษาไทย เป๋นภาษาเมือง คนใต้ เมื่อจ้าจ้า กว่านี่แปลว่าเมื่อ อ๋อ ลอยแปลว่าจ้า กว่าลอยๆ แปลว่าเมื่อจ้าจ้า จ้า ขอบคุณแม่สุทัศน์เน่อ จ้า สาธุ จ้า กว่าลอยๆ กว่าลอยๆ เจริญปอน ไหว้สาเจ้า เด็กหญิงอ้วน มาแล้ว นี่ มาแล้ว หลวงอ้วนไปวันนั้นน่ะ ไปจ้ะ แน่ หลวงอ้วนยังได้ไปเนี่ย เฮานี่ตกหล่นเน่อ เสียดาย ไม่ได้กิ๋นเมกหลวงอ้วนอ่ะ ว่าซะ ฟังหัวหน้ามันกำอ่ะ ถ้าเปิ้นหื้อไปตวยก็ได้ไป เฮามันมีรถอ่ะ คนมีรถมันเป๋นอย่างอี้อ่ะนี่ หลวงอ้วนเอ้ย แม่นละ แม่นละ จะเอาใจ๋นี่เตื้อ ใค่ไปหื้อกู้ตี้กู้แห่ง วันนั้นน่ะ ไปโฮงยากั๋น มีหลวงพ่อมานิตมาฮับเอาก็บ่ได้ไป ไว้ตี้บ้านแม่น้อยเขาอ่ะ หลวงพ่อมานิตเปิ้นเอารถเก๋งมาฮับเอา โอ้ รถเปิ้นก็นางโมนนี่นี่ ก็คือในใจ๋ว่าได้เยียะกั๋นก็ปอดีเลย หลวงพ่อไปก่ะ ฮะ หลวงพ่อไปว่ะ หลวงพ่อบ่ได้ไปแล้ว ก็อยู่ตวยศาลานี่ก่ะหลวงพ่อ ก็แต่เปิ้นนะ เปิ้นมอบหมายหื้อตุ๊ลุงนี่ก็ไปแตนน่ะ แต่ว่ารถเฮานี่มันมีเต๊อะ หลวงอ้วนเฮ้ย จะได้ไปอยู่ก้า ก็ว่านั่นน่ะ ฟังหัวหน้าว่าน่ะ เอาลูกพี่ว่าน่ะ คณาจารย์พระครูเปิ้นบอกว่า ไปเน่อ เสไป ก็ไปเนาะ นั่นน่ะ นั่นน่ะ หลังว่าได้กิ๋นเมกอันหลวงอ้วนอยู่ก้า สลีหม่อมจืน เอ้ นี่ขอเป๋นลูกเก้า ลูกแม่จันก่อน เปิ้นบ่เอา มันเฒ่าแล้วนี่ ขอเป๋นอันตุ๊เจ้าลูกเก้า แม่จันเรือนใส โอ้ ตุ๊ลุงมันเฒ่าแล้วนี่ อ้าว ขอบคุณหลวงอ้วนเน่อ หลวงอ้วนเน่อ สาธุ เจ้า ไหว้สาเจ้า แหม 6 นาที ศรัทธามา เข้ามา 089-955-6506 เจริญปอน ไหว้สาเจ้าตุ๊ลุง อ๋อ อันนี้แม่ไข่แก้วอะ เจ้า แม่ไข่แก้ว บวกก็ห้า มาแล้ว เจ้าตุ๊ลุง โอ้ แล้วสมัยก่อนอะ เปิ้นแป๋งบ้านแป๋งเฮือน หอแป๋งเฮือน ก็นี่เปิ้นแจ้ได้จ้างกั๋น โอ้ แต๊ก่า เปิ้นขอกั๋นน่ะเนาะ ขอกั๋นน่ะ เจ้าเนี่ยเปิ้นปกกั๋น ขอกั๋นน่ะ แบบว่า แป๋งเฮือนมุงค่ายเนาะ เจ้า เขาได้เป๋นไข่ข้าว ไข่ ไปพักผ่อนนะ บรรยากาศเก่าๆ สมัยก่อนเนี่ยเปิ้นใจ๊ตะเกียงอะ กรมหลวงน่ะก่ะ ตุ๊ลุงเนี่ยมันหากระสูบนั่นนี่ ตี้เปิ้นสูบใจ๊ ไอ้น้ำมันก๊าซอะ ใจ๊น้ำมันก๊าซอะ ตุ๊ลุงเนี่ยหากระสูบในกั๋น กรมมอยกระสูบนี่ กั๋นสูบมันเจ๋งไหม ไข่ข้าว เปิ้นขอไปไข่ข้าว เปิ้นจุยกั๋นเนาะ แหมกิ๋นแหมบาย เปิ้นไปขอกับป้อกับแม่เถิงบ้านเถิงจองก่ะลูก เบิดนั่นแหละ คำเปิ้นขอลูก ขอลูกสาว แต่เปิ้นมาขอเฮาก็บ่ได้เมือ นั่นนี่ ก็เปิ้นมาขอก่อนแน่ โธ่ ก็เดี๋ยวก็แม่แก้วก็นัดแฟนมานี่ อู้กั๋นนี่เป๋นกู่ เป๋นกู่นี่ อันหมู่ตี้มีกู่นั่นก็อยู่ตางบนน่ะ อัก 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 เดี๋ยวก็อยู่นอกกองพุ้นน่ะ ลุง ฮะ สมัยก้มบอกหามีเฟซนะ แม่ก้มบังนะนะ ก้มบอกกันนะ แต่ก่อนนี่ โอ้ มันจะมีไฟฟ้าแล้วมันก็ดูว่าแจ้งแค่ไหนเด้ ก้มบอกก้มบังนะนะ มาส่องชี้กุ๋งก็นะ มันจะอัน ส่องน้ำตาหุ่นตั้งเนี่ย แจ้งจะเดียว เอามีแปดกันจับแปดนะ แปดหาง จับปะอะไรมีหมดอะ ขอบคุณแม่แก้ว แม่แก้วเนอะ โอ้ สาธุ สาธุ แม่ ม่ไข่แก้ว วงคำนี่เปิ้นอยู่โบกเกาะห้า ตำบลนครเจดีย์ปู้นเน่อ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่นางอ้วนมาแล้ว ร้องกองข้าว นั่น เออ สุพรรณจ้ะ โอ้ แม่สุพรรณนะ เสียงเหมือนกั๋นจ้ะ เออ แม่สุพรรณ มงคลพันธ์ บ้านตี้ โอ้ย ขี้เก่าขี้หลัง ใส่ตึงหาตั้งแต่อดีตนะ นั่นน่ะ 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 เฮาฟื้นฟูได้ มันโมน แต๊ก่ะ ว่าแคป ว่าซ็อกเนี่ย บ้านห้วยไซเปิ้นว่าซ็อกนี่เน่อตุ๊ลุง เออ แคปนี่นะ เออ เปิ้นว่าหยังก่อ ว่าตะกี้ เปิ้นว่าต๊อกนี่ ซ็อกว่ะ เออ ซ็อกอยู่อะ มันว่าเหมือนกั๋นแต๊ เออ เจ้า ก็เฮาไปว่าเมืองฝางว่าได้ เฮ้ย แคปเฮาไปไหน แคป แคปเฮาไปไหนน่ะ ตุ๊ ไปว่าแคปเนี่ย ไปหยับหัวกั๋น เปิ้นว่าเป๋นแคปเป๋นยาว บ้านเฮานี่ก็ยังว่า นำเดี๋ยวผู้เฒ่ายังเก่าๆ ยังว่าแคปอยู่เน่อ เออ เออ ว่าแคปอยู่นะ โหมกก็ว่ากุ๊บอยู่อะ เออ กุ๊บนี่โหมกนะกะ เรื่องว่าไปอันจ้วยเปิ้นนั่น แป๋งฮองแป๋งเงินเนี่ย แป๋งฮองเงิน เปิ้นเอาเข้ามาไล่แจกแจเน่อ อ๋อ เจ้าว่ากั๋นเนี่ย เออ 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 ตั้งหัวใจ๋นี่นะ อ๋อ ไล่แจกกั๋นหมู่ไก่หมู่หิมเนาะ แจกแจกั๋นเนาะ แล้วก็นึ่งมาหื้อนะ เจ้า โอ้ แล้วลูกเจ้ามาก่อน ก็ไปเนี่ยกะ เนี่ย ปัจจุบันก็ยังเป๋นอันน้อย ก็บ่ใจ้สาว ก็บ่ใจ้เอาน้องเอาหลานไปตวย ปลุกไว้กะ ไปกิ๋นข้าวนะ อันเนี้ยความผูกพันนะเนี่ยนะ เปิ้นจ้วยกั๋นนะ สามัคคีกั๋นแต๊ โมนแต๊กะ โมน โมน วิถีชีวิต บ้านนอกบ้านนาเฮา อย่างว่าบ้านเปิ้นใหม่เนาะ เขาเปิ้นห่อขนมจ๊อก เปิ้นต๋ำข้าวอย่า เออ เออ เปิ้นโหม่ข้าวก็ต๋ำข้าวก็ได้ ต๋ำ ต๋ำข้าว เออ ต๋ำเอาเนาะ ตี้เป๋นครกเป๋นมองนั่นน่ะ เออ เป๋นครกเป๋นมอง เออ ยำกระลึกบึกกระลึกบึกนะ มันบ่ใจ้มีโหม่ โม่น่ะ มันคืออดีตแล้วนะ เออ แต่กะ แต่กะ อดีต เรื่องหิ่งห้อยหิ่งเหยนี่ก็เหมือนกั๋นนะนี่ เออ มันเป๋นยามฮ้อนเด้อลุง เออ แม่นเนาะ ยามฮ้อน นี่ใจ๋เฮาหันหิ่งห้อยออกป่าออกโขงนะ เออ โม่นเนาะ เออ โม่นนะ โอ้โธ่ เหือหามมาแล้ว โธ่ มันก็ตึงปึงแต่แต้มก่อนไฟฟ้า มันจะมี งาม งามดีแต๊ๆ เลย โธ่ อันตี้เปิ้นต๋ายกั๋นนะ เปิ้นไปนอนกั๋นเป๋นเดือนสองเดือนปู้นเนาะ เออ นั่นเปิ้นเยิมกั๋นลูก เปิ้นเรียกว่าเปิ้นเยิมกั๋น เยิมมันน่ะ เออ พ่องก็ได้โหได้เมก็กับอันเฮินยิน เฮินนั่นน่ะ เออ เออ อากะ อากะ เออ เปิ้นฮ้องว่าเฮินยิน เฮินยิน เฮินยิน เออ เนาะ อันเป๋นว่า อยู่ปื้นโกมอะกะ ประสบก๋ารณ์ เออ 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 แหละ ประสบ ฟังแต่ฟ้าหน้าด่านละตุ๊ดนะ สาว เออ เออ เปิ้นโมนเหมือน เออ ถึงเมื่อก่อนมา แม่นเนาะ ถึงได้ว่าวิ่งกอบวิ่งกอบกั๋นอย่างเดียว เออ แต่กะ โมนแต่กะ เออ นั่น อยู่ดีกิ๋นได้ นึกถึงอดีตแล้ว ยิ้มคนเดียวน่ะ มันโมน เออ โมน แต่เนาะ เออ นึกถึงแฟนเก่า นึกถึงอะหยัง เออ มันตึงมีหั้นหมดอะ มันปิ๊กมาแล้วเนาะ อย่าง นั้น มันปิ๊กมาแล้ว มันล่วงเลยผ่านไปแล้ว มันเป๋นหยังแล้ว เป๋นอดีตนะ มีความทรงจ๋ำเนาะ ปลูกนาเหมือนกั๋นน่ะ ปลูกนา เปิ้นไปเอามือกั๋น เปิ้นจะจ๋างกั๋น แม่นน่ะ แม่น กิ๋นผักกิ๋นไม้ แกงหยวก เออ แกงผักกาด นั่นน่ะกะ ใส่ห่า ใส่หยังหัว เปิ้นตึงลำหัว ตุ๊ลุง เมื่อก่อนเนาะ เออ แต่ แต่ ลำ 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 เอาละ พรรณนาบุก บุกแถม พรรณนาบุกแถม สาธุ โอ้ สาธุ แม่เปิ้นก็มาอู้มาจ๋าไปเนาะ แหมสายได้อยู่ฮะเนาะ แม่สุพรรณ มงคลพันธ์ บ้านธิเน้อ ขอบคุณนะแม่เน้อ ขอเป๋นสายสุดท้าย เจริญปอน เอาไว้สาธุ โอ้ มาสุดท้ายตี้ปอบุญมีแล้วนี่น่ะ เมืองก๋าง ครับ แล้วก็บ่ตันเนาะ ไปปิ้นหยังก่อ ปอบุญมีเมืองก๋าง ครับ แฟนก็ผูกแถม เพราะว่าตุ๊ลุงแล้ว มาโทรไปแล้วใจ๋ เออ แล้วใจ๋ ครับ ขอบคุณเน้อ สาธุ สาธุ โอ้ ตุ๊ลุงอู้ยาวไปหน่อยเน้อวันนี้นะ ได้ 16 สายก็ได้เนี่ยนะ ขอบคุณเน้อ แม่น้อยกาดนัดเนาะ อันนี้ก็สายตี้หนึ่ง สายตี้สองก็ป้อน้อยบุญปั๋น เสาหินฝาง สายตี้สามก็ป้อครูทวี แม่ครูลาวัลย์ เหมืองจีหลงนะ เหมืองจีหลง สายตี้สี่ก็แม่ศรีทร หนองโบ ชัยปราการ สายตี้ห้าก็แม่สุภลักษณ์นะ แสนพระเจ้าแดง บ้านธิ สายตี้หกก็แม่สมผัส แม่ย่อยสันทราย สายตี้เจ็ด เกษตรกรดีเด่น อ้ายโควิด ดอยหลังถ้ำ สายตี้แปด แม่ปราณี มณีจร มม แม่มาว ดอยขี้เหล็กนะ ขี้เหล็ก แม่เมืองฝาง สายตี้เก้าก็แม่จันสม หลังกาดแม่ซาวเน้อ สายตี้ 10 ก็หลวงพ่อมานิต ถาวโร สำนักสงฆ์หอมบุญนะ ขอบคุณตาแม่น้อยบุญยวง โดยเน้อ แซ่พันธุ์ แม่จันสม พันธุ์สมบัติ เปิ้นไปแอ่วหาโดเนาะ เปิ้นก็มาตานก่องเสียงตี้ตุ๊ลุงโดย